กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และบันทึกเทปเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งช่องทางสุดท้ายตังหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮายังอยู่กั๋นในบรรยากาศของฤดูฝน แต่ว่าเป๋นช่วงท้ายของฝนตี้จะทิ้งช่วงนะ เพราะว่าปรากฏการณ์เอลนีโญ ลานีญา คือความบ่สมดุลของธรรมชาติ ซึ่งก็ส่วนนึ่งเนาะ เป๋นฝีมือของหมู่เฮาเนี่ย ตี้ไปจ้วยกั๋นทำหื้อสิ่งแวดล้อมมันลุมันแหลวนะฮะ มันก็เลยทำหื้อเวลาฝนตกก็ตกหนักล้ำไป เวลาหนาวก็หนาวนะ เวลาแล้งก็แล้ง มันขาดความสมดุลกั๋นท่านผู้ฟัง เพราะฉะนั้นท่านผู้ฟังอาจจะต้องเตรียมเนาะ น้ำนะ ปี๋นี้นะ น้ำจะแล้ง แต่ถ้ามันจะท่วมมันก็มาเร็วไปเร็ว อันตี้จะต้องเก็บน้ำเนาะ แท็งก์น้ำ หม้อโอ่ง อะหยังอย่างใดเนี่ย ต้องเตรียมกั๋นไว้นะ เพื่อว่ามันแล้งแล้วมันจะบ่มีใจ๊ นักวิชาการเนี่ย ท่านผู้ฟัง เปิ้นคาดการณ์กั๋นนะว่า ป๋ายเดือนมิถุนาเนี่ยนะฮะ แล้วก็จะยาวไปจ๋นเถิงมกรา กุมภา มีนา เมษา โดยเฉพาะในช่วงของมีนา เมษา ซึ่งเป๋นช่วงหน้าแล้งเนาะ ฝนเนี่ยมันก็จะน้อยลง น้ำก็จะน้อยลง น้ำเป๋นหัวใจ๋โด้ ท่านผู้ฟัง ไฟเป๋นชีวิตนะ เฮาขาดไฟนี่ยังได้นะ แต่ขาดน้ำนี่บ่ได้เนาะ ในสมัยตี้พักสงฆ์สถาบันธรรมาภิวัตน์เนี่ยสร้างใหม่ๆ บ่มีน้ำบ่มีไฟ มีกุฏิสองหลัง ห้องน้ำสองห้องอี้เนาะ อาตมาภาพก็ไปอันตักน้ำ ไปหาบน้ำเหมือนสมัยแต่ก่อนนะ เมื่อ 10 ปี๋ตี้แล้วอะนะฮะ หาบน้ำห้วยแม่จางนะ ขึ้นมาเอามาใส่ห้องน้ำ แต่ว่าเวลาสรงน้ำเนี่ยก็ลงไปสรงน้ำตังลุ่ม ไปอาบน้ำตังลุ่ม ไฟก็ใจ๊เตียนเข้าพรรษาจุดนะฮะ ก็ทำหื้อเกิดแสงสว่าง แต่ว่าน้ำเนี่ยมันขาดบ่ได้ เพราะฉะนั้น เมื่อเฮาฮู้ปรากฏการณ์อย่างอี้ เฮาก็เตรียมตั๋วกั๋นไว้ก่อน คนตี้ฮู้เหตุก๋ารณ์ล่วงหน้า แล้วก็เตรียมตั๋วไว้ก่อนเนี่ย จะเป๋นคนตี้ประสบปัญหาน้อยนะ จะบ่ตุ๊กข์อย่างนักนะฮะ แต่ว่าหากว่าเฮาบ่เตรียมตั๋วเตรียมต๋นเนาะ บ่ผ่อบ่กอยกั๋นไว้ มัวเลอะๆ เหลิงๆ นะ มัวประมาท มัวเมาในชีวิตโด มัวไปเยียะนั้นเยียะนี้เอียก ลืมเยียะเรื่องตั๋วเก่า ลืมเตรียมตั๋วนะ คนบ่าเก่าเปิ้นตึงว่านะ เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เนี่ย มันก็เป๋นก๋านทำหื้อเวลาปัญหามันเกิดเนี่ย เฮาก็จะบ่ได้ประสบปัญหา แหมมุมนึ่งท่านผู้ฟัง โดยภาวะเอลนีโญ ลานีญา หากว่าน้ำมันมานัก ทำหื้อเกิดน้ำล้นตลิ่ง น้ำป่าไหลหลาก ดินโคลนถล่มเนี่ยเนาะ มันก็เป๋นผลกระทบกับเฮาเหมือนกั๋นนะ เพราะฉะนั้นเนี่ย ท่านผู้ฟังอาจจะต้องใจ๊ชีวิตนะ ด้วยความบ่ประมาท ถ้าประมาทแล้วเนี่ย มันก็จะทำหื้อเกิดความลำบากขึ้นมา สัตว์สิ่งหิ่งห้อย ท่านผู้ฟัง ตี้มากับน้ำ บ่ว่าจะเป๋นงู ตะเข็บ ตะขาบ แมงป่อง เพราะว่ามันจื๊นเนาะ สัตว์หมู่นี้มันชอบกับอากาศชื้นๆ นะฮะ มันก็จะมารวมไปจ๋นเถิงยุงตวยนะ ไข้หวัดไข้หยังตวยเอียะ พุทธเจ้าได้ตรัสไว้ว่า อันก่อนจะปรินิพพานน่ะ พุทธเจ้าเปิ้นอู้ไว้ เป๋นกำสั่งเสียก็แล้วกั๋นว่า ภิกษุทั้งหลาย เธอจงดำเนินชีวิตนะ ด้วยความไม่ประมาทเถิด เนี่ย นั่นแสดงว่า เฮาเนี่ยบ่ควรจะประมาทมัวเมาในชีวิต เอาชีวิตนั้นหื้อมันมีสติสตังค์อยู่เสมอนะ เตรียมตั๋วป้องกั๋นแก้ไขปัญหานะ เพื่อตี้จะบ่หื้อเกิดผลกระทบนะ ตี้มันมีก๋านเปลี่ยนแปลงของโลกนะฮะ ท่านผู้ฟัง ในวันนี้ก็เป๋นแหมวันนึ่ง หลังจากตี้เฮาได้มาฮ่วมกั๋นหล่อเตียนเข้าพรรษา ซึ่งเป๋นก๋านหล่อเตียนครั้งตี้ 19 ของเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง เบื้องต้นต้องกราบขอบพระคุณนะ ครูบาอาจ๋ารย์ พระเถรานุเถระทุกรูปนะครับ ตี้มาจ้วยงานเนาะ นะ บางรูปอย่างอาจ๋ารย์ต้านพระครูชลธารพิทักษ์เนาะ เปิ้นก็มาจ๋ำวัดนะ กับลูกศิษย์เปิ้น เปิ้นก็มาจ๋ำวัดอยู่ก่อนนะฮะ นึ่งคืน มาตะมาเตรียมอะหยังหลายวันนะฮะ รวมไปจ๋นเถิงอาจ๋ารย์พระครูสังวรศิลาภิรักษ์ ตี้เปิ้นเป๋นเจ้าของเบ้าเตียนตี้หื้อเฮามาหล่อกั๋น และครูบาอาจ๋ารย์หลายรูปตี้มาหื้อก๋ำลังใจ๋ มาแอ่ว มาผ่อ มาฮ่วมทำบุญกั๋นในวันงาน นักหนาจารี ท่านผู้ฟัง 30-40 นะฮะ นะ เป๋นพระตี้ทำงานแล้วก็ไปหื้อก๋ำลังใจ๋กั๋น ในก๋านหล่อครั้งต่อไป ปี๋หน้าท่านผู้ฟัง ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็แจ้งมาว่า จะไปหล่อตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่ก็ยังบ่ได้ระบุวัดเตื้อนะฮะ เพราะฉะนั้น เตรียมตั๋วไว้ตั้งแต่เนิ่นๆ นะ เพราะว่าเฮามีเวลากั๋นเป๋นปี๋เนาะ ปัจจัยนะ เฮาหยอดออมสินก็ได้ลูกนะ อันถ้าปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาวเนี่ย เฮาตั้งใจ๋ไว้ว่าจะไปสองงาน ซึ่งเป๋นงานหลักของสถานีวิทยุ งานแรกคืองานหล่อเตียนเข้าพรรษา งานตี้สองคืองานสระเกล้าดำหัว ครูบาอาจ๋ารย์พระนักจัดรายก๋าน เฮาแป๋งออมสินไว้สองอันท่านผู้ฟัง แป๋งออมสินไว้สองอัน ตลอดระยะเวลา 1 ปี๋เนี่ย เฮาบ่เปิดเตื้อ เวลาเฮาทำบุญเนาะ ไปได้เงินได้ทองมา บ่ต้องนัก เตื้อนึ่งก็ 20 บาท เอาจ่อมออมสินไว้นะ สองอันก็ 40 โล หรือ 5 บาท 10 บาทเนี่ย หย่อนไป หย่อนไป ใส่ออมสินไปนะฮะ ป๊อกแป๊ก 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 เนี่ย บ่ากองครบปี๋มาเนี่ย มันก็นักก็หลายโล มันสะสมกำน้อย เหมือนฝนเนี่ย ถึงแม้ว่ามันจะเม็ดน้อยนะ ท่านผู้ฟัง ฝนน่ะ ฝนมันเม็ดน้อย แต่มันตกถี่ มันตกหมั่น อันถ้าเฮาเอาคุ เอาถัง เอากะละมัง เอาหม้อ มาหงายไว้ก๋างอันเด่น ฝนตกลงมาใส่หม้อ ใส่ไห ใส่กะละมัง ถังเป มันก็เต๋มได้เหมือนกั๋นนะ อันเนี้ยเป๋นเทคนิคของก๋านฮ้ายฮอมปัจจัยไว้ทำบุญ เพราะฉะนั้นเนี่ย เครือข่ายสถานีวิทยุคลื่นสีขาว เฮาก็จะมีอยู่สองงานเนาะ งานสระเกล้าดำหัว สุมาคารวะครูบาอาจ๋ารย์พระนักจัดรายก๋าน แล้วก็งานหล่อเตียนเข้าพรรษา เฮาก็เก็บสะสมไว้ เถิงงานใดตี้เปิ้นจะเริ่ม เฮาก็เปิดออมสิน บ่ต้องบุบมันนะ เฮาก็เปิดออมสินมา นะ เสร็จแล้วเฮาก็นับปัจจัยเอาไปฮอม อย่า ตลอดปี๋โล มันก็ได้ปัจจัยเยอะอะ สามารถเอาไปฮ้ายไปฮอมกับครูบาอาจ๋ารย์ได้ อ้าว มาเถิงช่วงหล่อเตียนเข้าพรรษา เฮาก็เปิดออมสิน เอาไปฮ้ายไปฮอม อันนี้เป๋นเทคนิค เป๋นวิธีก๋านในก๋านฮอมปัจจัยไว้ร่วมทำบุญวันละเล็กวันละน้อย วันละเล็กวันละน้อย หื้อมันสะสมไป สะสมไป เมื่อมันเต๋มนะ เมื่อมันมีแล้ว มันก็จะสามารถเอาไปเยียะไปทำกั๋นได้ แต่ว่าท่านผู้ฟัง ในงานหล่อเตียนเข้าพรรษาวันตี้ 20 ตี้ผ่านมา โอ้ ญาติโยมปากั๋นมานักมาหลาย เกือบ 2,000 คนน่ะ ท่านผู้ฟัง เก้าอี้เตรียมไว้เกือบ 2,000 น่ะ นะ ปะโธ่ ฮิมบ่ปอนะ ฮิมบ่ปอนั่งนะ ท่านผู้ฟัง หลายคนหลายท่านเนี่ย บ่ได้นั่งเก้าอี้เนาะ นะ ไปนั่งอันคันดมคันไดนะ ละลามกั๋น โยมนะ นักเรียนโรงเรียนผู้สูงอายุเปิ้นก็บอกว่า บ่ปะหมู่เลยอะนะ ปะโธ่ คนนักคนหลาย โอ้ อันนี้เป๋นพลังของเฮาโล ต้องอนุโมทนาบุญนะ ขอบอกขอบใจ๋ญาติโยมเน่อ ตี้มาฮ่วมกิ๋นฮ่วมตานนะ หล่อเตียนเข้าพรรษา ข้อบกพร่องนะ ข้อผิดพลาดต่างๆ นะ ต้องขอสุมาอภัยกับญาติโยมนะ ตี้บ่ได้ต้อนรับขับสู้ บ่ได้อู้ได้เอ่ย บ่ได้ตักได้ถามนะ เพราะว่างานมันเต๋มหน้าเต๋มต๋า ท่านผู้ฟัง เพราะต้องต้อนรับญาติโยมตี้มาเป๋นพันๆ นะฮะ แต่ว่างานก็ออกมาแล้วออกมาดี อันมันก็จะเป๋นตี้น่าอัศจรรย์ใจ๋อย่างนึ่งเหมือนกั๋นนะว่า เวลาวันตี้ 19 เนี่ย ก่อนวันงาน ก่อนหน้านั้นเนี่ย ฝนก็ตกแม่แลงตึงวันนะ 3 โมงเอาละ 4 โมง 3 โมง 4 โมง 5 โมงนี่มาละ ล่ม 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 แต่บ่ากองวันตี้ 19 เนี่ย ปรากฏว่าบ่ตกอะ นะ แล้วแหมวันนึ่ง วันตี้ 20 เหมือนกั๋น ก็บ่ตกเหมือนกั๋นนะ บ่ตกเหมือนกั๋น แต่บ่ากองเสร็จงานปุ๊บ ญาติโยมปิ๊กบ้านปิ๊กจอง เก็บข้าวเก็บครัวจ้วยกั๋นจ้อมไว้นะ อะหยังตี้มันจะเปียก อะหยังตี้มันจะแหลวย้อนน้ำย้อนฝน เฮาก็เก็บเข้าฮ่ม 5 โมงแม่แลงท่านผู้ฟัง โอ้โธ่ ลมมาบึ้งบั้งบึ้งบั้ง ฝนมาซั่วซั่วซั่ว ตกจ๋นน้ำนองน้ำไหลนะฮะ อาตมาภาพก็บอกว่า โอ้ บุญกิ๋นบุญตานของปี้น้อง เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชานี่บ่ใจ้ธรรมดา แฮงเนาะ หยุดฟ้าหยุดฝนได้นะ นี่เป๋นความ เตวดาเปิ้นก็คงจะอนุโมทนาอั้นฝนไว้หื้อเฮาอะเนาะ ถ้าอู้เป๋นภาษาบ้านเฮานะ แต่มันเป๋นวิทยาศาสตร์มันก็ว่าไปอย่างนึ่งนะ มันก็เป๋นเรื่องธรรมชาตินะ ตี้จริงเฮาก็ต้องเจื้อกับเรื่องธรรมชาตินั้นนะ มันมีเหตุ มันมีปัจจัยมากกว่าความเจื้อ ตี้มันเป๋นความศรัทธาในศาสนาตี้มันบ่มีเหตุผลรองรับนะฮะ แต่มันก็ถือว่าดีนะ อันต้องอนุโมทนาบุญ ขอบคุณเจ้าภาพนะ ปัจจัยถวายพระสงฆ์เน่อ อนุโมทนาบุญกับเจ้าภาพ ปัจจัยตี้เอาไปซื้อสังฆทานถวายพระสงฆ์ ต้องอนุโมทนาบุญกับเจ้าภาพโต๊ะเคียง 18 ตั๋ว อนุโมทนาบุญกับเจ้าภาพตี้ฮ้ายฮอมกั๋นซื้อสแลม อนุโมทนาบุญกับเจ้าภาพน้ำดื่ม อาหารนะ ขนมผลไม้ ตี้ปากั๋นเอามาเลี้ยงคณะคณา โปโถ คนเป๋นเกือบ 2,000 อาตมาภาพก็กึ๊ดในใจ๋นะว่า กั๋วโฮงตานบ่ปอนะ คนมานักอะ เกือบ 2,000 อะ กั๋วโฮงตานบ่ปอ ปรากฏว่าเหลือท่านผู้ฟัง อันขนมนมเนยน้ำนะ อันโยมแม่กนกพิชชัยนา เปิ้นเอาข้าวซอยมาเลี้ยง เหลือเก็บไว้ 50 ชุดมั้ง เปิ้นก็เอามาหื้อนะ คนตี้วัดนี่ก็เก็บไว้ ตกวันพูกมา เปิ้นมาเก็บก๋านเก็บงานลอ มาล้อนเต็นท์อีกอะ มาเก็บโต๊ะเก้าอี้เอียะ มาเยียะอะหยังต่างๆ เอียะ ก็บ่ต้องได้ไปซื้อกับข้าวกับป๋ามาเลี้ยงละนี้ โยมเปิ้นเอาหื้อละนี้เนาะ แล้วก็ยังมีขนม ตี้ญาติโยมเปิ้นเอามาถวาย อาตมาภาพก็ฮับไว้ เมื่อฮับไว้เรียบร้อยแล้วก็บอกญาติโยมว่า เออเนี่ย ขอเน่อ อัน อาหารเหล่านี้ ขนมเหล่านี้นะ จะเก็บไว้เลี้ยงญาติโยมตี้เปิ้นมาเก็บก๋านเก็บงาน พดไปจ๋นเถิงอัน น้ำเป๋นอันน้ำโอวัลตินน่ะ เป๋นน้ำเครื่องดื่มชูก๋ำลัง สมัยตี้ครูบาอาจ๋ารย์เปิ้นมาเยียะ มาประชุมกั๋น แล้วก็มาจ้วยกั๋นยกโต๊ะหามเต็นท์นี่นะ พระเถระผู้ใหญ่เนี่ย มาจ้วยกั๋น เปิ้นก็ซื้อมา นะ ต่างคนต่างซื้ออะ เสร็จแล้วก็มาจ้อมกั๋น ปะโธ่ มันเหลือเบอะเหลือเบอ กึ๊ดในใจ๋ว่า เออ เฮาบ่ได้ซื้อเครื่องดื่มชูก๋ำลังละ เอามาแจกโยม อ่ะ เอาของครูบาอาจ๋ารย์นี่ก่ะ ขี้ซากตุ๊เจ้าเนี่ยมันดีนะ มันเป๋นสิริมังคละลูก ก็เอาไปแจ้เย็นไว้ เอาไปเก็บไว้ เถิงงานมาก็เอามาแจก ยังเหลืออยู่หั้นอยู่นะ เป๋นสิบปู้นน่ะนะฮะ เนี่ย ท่านผู้ฟัง บารมีธรรม แล้วก็ต้องขอสุมาอภัยเน่อ ตี้ดูแลบ่ทั่วเถิง มันมีบางอย่างตี้ยังติดใจ๋นะ อยู่ในใจ๋อาตมาภาพเนี่ย ก็คือ เวลาเฮาประกาศรายจื้อโยมตี้เปิ้นเป๋นเจ้าภาพ โต๊ะเคียงก็ดี ปัจจัยถวายพระสงฆ์ก็ดี สังฆทานก็ดีเอี้ยนะ บางคนเปิ้นบ่ได้มาเนาะ บางคนเปิ้นบ่ได้มา อาตมาภาพก็ไปกระซิบบอกท่านพระมหาสมชาติว่า อันมหา ในฐานะตี้เปิ้นเป๋นลูกศิษย์ของอาตมาภาพเนาะ ว่า อันมหาลองผ่อคนลอ ว่าจะเอาใผมาแตนคนตี้เปิ้นบ่ได้มาเน่อ ผ่อเน่อ เปิ้นก็ไปเซาะไปแหวง บางครั้งบางทีโยมเจ้าภาพเปิ้นมา แต่เปิ้นอยู่ไก๋นะ แล้วก็เปิ้นสูงอายุเดินลำบากนี่เนาะ เออ มาซ้อนกั๋นสองคน ต้องขอสุมาอภัย แต่เฮาก็กึ๊ดแหมมุมนึ่งว่า เออ มันซ้อนกั๋นก็ดีแล้วก่ะ มาทำบุญร่วมชาติตักบาตรร่วมขันนี่เนาะ ใจ๋ของปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาว มันก็ต้องเป๋นใจ๋แบบนั้น ก็คือใจ๋เอื้อเฟื้อเผื่อแผ่แบ่งปัน เปิดโอกาสหื้อคนอื่นได้ร่วมทำบุญ ซอก็มีสองสามคณะเนาะ นะ คณะของอันท่านพระอาจารย์เสน่ห์กาหลง ตี้อำเภอแจ้ห่ม จังหวัดลำปาง ปะโธ่ เอาละเด็กละอ่อนวัยรุ่นมาซอกั๋นม่วนนะฮะ แล้วก็ซอของน้องเจ้าขุนนะ แล้วก็แหมคณะนึ่ง สลับสับเปลี่ยนกั๋นไป ฟังก็ม่วนงันสันเล้านะฮะ กล่อมคนในงานนะฮะ ดีอย่างนึ่งท่านผู้ฟัง ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นี่ตี้มันกว้าง เฮาสามารถจอดรถนะ ตังหลัง ตังสวนเวฬุวัน สวนไผ่ 10 ไร่ได้ รถก็ไหลเข้าไปลึด ลึด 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 ลึดนะ รถเป๋นหลายร้อยคันน่ะนะ ไปจอดข้างหลังนะฮะ มันก็เลยทำหื้ออันความดีความงามมันเกิดขึ้น ขยะเขยะต่างๆ นะ อาตมาภาพวางไว้จุดเดียว บอกว่า เออ อี่แม่เน่อ มาวางขยะ เอามาไว้ตังเพเน่อ ตี้ตังขึ้นเพนะ ญาติโยมก็น่าฮัก แต่ก็ยังมีพ่องตี้เอาขว้างเหี้ยนั่นเหี้ยนี้ แต่บ่นักนะฮะ บ่ปอนักเต้าใด ถ้าเป๋นเปอร์เซ็นต์นี่ก็สัก 10 เปอร์เซ็นต์เนี่ยนะฮะ ใน 100 เปอร์เซ็นต์ งานก็ 90 เปอร์เซ็นต์ ก็สำเร็จเสร็จสิ้นลงไปได้ด้วยดีนะฮะ แต่วานี้ท่านอาจารย์พระครูสังวรศิลาภิรักษ์นะ อำเภอสันป่าตอง เปิ้นก็มาเอาเบ้าเตียน เอาเตียนไปละ เอาไปแกะตี้วัดเปิ้นปู๊นนะฮะ แกะเสร็จแล้วเปิ้นก็จะประดับตบแต่งแป๋งดา เตรียมเอาไปถวายนะ ตี้ต่างๆ นะฮะ ใก้ๆ เนี่ย วันตี้ 20 นะ วันตี้ 20 มิถุนายน วันตี้ 20 กรกฎาคม ขออภัย 20 กรกฎาคมตี้จะเถิงนี้ เฮาก็จะไปตานกั๋นตี้อันดอยอินทนนท์ ท่านผู้ฟัง ขึ้นไปตานบนดอยนะ ตานกั๋นตี้ดอยอินทนนท์นะฮะ นะ บนดอยปู๊นนะฮะ ไปจ้วยกั๋นสนับสนุนครูบาอาจ๋ารย์พระสงฆ์นักจัดรายก๋านนะ หื้อเปิ้นได้มีก๋ำลังใจ๋ แล้วก็เข้าของสัมปติต่างๆ นะ ตี้ญาติโยมทำบุญถวายตานมาเนี่ย มาปู๋จาเตียนแว่น 20 บาท 20 บาท แล้วเอามาหลอมมาหล่อกั๋นเนี่ย หลอมแรงใจ๋หล่อเนี่ย ในเดือนสิงหาคม วันตี้ 14 15 16 เฮาก็จะเอาไปถวายหื้อกับวัดวาต่างๆ ตี้อยู่ชายแดน จังหวัดบุรีรัมย์ จังหวัดสุรินทร์ จังหวัดศรีสะเกษนะฮะ แล้วก็ไปหื้อก๋ำลังใจ๋ฐานทหารต๋ามแนวชายแดน ต๋อนนี้มีรถหลายคันแล้วนะ ตี้แจ้งความประสงค์จำนงหมายมาว่าจะไปเนี่ยนะฮะ อันท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็บอกว่าบ่หื้อเกิน 40 คันนะ บ่หื้อเกิน 400 คนนะ ต๋อนนี้ก็เริ่มทยอยกั๋นไป อาตมาภาพก็จะปานักเรียนโรงเรียนผู้สูงอายุบางส่วนนะ ตี้มาจ้วยก๋านจ้วยงานเนาะ ไปนะฮะ ขึ้นไปอันแอ่ว ขึ้นไปทำบุญกับญาติโยมนะ มันก็จะเป๋นตี้น่าม่วนอกม่วนใจ๋ เป๋นบุญตี้มันเกิดความประทับใจ๋ แล้วก็ในเวลากิ๋นเวลาตานของเฮา ต๋อนตี้เปิ้นเริ่มทำพิธี ประธานจุดธูปเตียนปู๋จาพระรัตนตรัย เฮาก็สงบแต๊เนาะ เฮาก็เงียบนะฮะ เสียงบ่มีสักอิสักอะเนี่ย เนี่ยคือคนกิ๋นคนตานแต๊ๆ นะฮะ คือถ้าเป๋นตี้อื่นนะ อันนี้บ่นับเลี้ยงเหล้านะท่านผู้ฟัง งานวัดงานวาเนี่ย ตี้เปิ้นเอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อนเนี่ย กิ๋นเหล้าเมายาอ้างเรื่องบุญแต่เป๋นบาปนี่นะ มันจะวุ่นซะวุ่นเสีย มันจะวุ่นวะวุ่นวาย บ่สงบปากสงบคำเนาะ เพราะคนมันเมา ขนาดบ่เมาอะยังอู้กั๋นอะนะฮะ แต่บ่ากองเฮามาผ่อปี้น้องคลื่นสีขาว อันนี้ต้องยกนิ้วหื้อเนาะ ต้องอนุโมทนาแต๊ๆ นะฮะ เติงเวลาทำบุญมาเงียบกิ๊บ บ่มีใผเสียงดัง บ่มีใผอู้ใผเอ่ย เงียบสงบ คนเป๋นพันน่ะบ่น่าเจื้อนะ ตี้จริงมันก็ต้องอึดๆ เอาๆ เนาะ อู้กั๋นโอะโอะเอะเอะเอะนะ เออ หมู่เฮาเงียบหมด จุดธูปจุดเตียนปู๋จาพระรัตนตรัย ไหว้พระฮับศีลกิ๋นตานไป จ๋นแล้วอะ ก็ยังสงบอยู่นะ อาตมาภาพก็ไล่ไปอันขอบอกขอบใจ๋ญาติโยมตี้มาต่างๆ ได้ตันพ่อง บ่ได้ตันพ่อง เพราะว่าคนมันนักมันหลายเกือบ 2,000 เนาะ นะฮะ อันตี้จริงเนี่ย เฮามากิ๋นมาตานแบบเนี้ย มันก็ดีอย่างนึ่ง คือมันทำหื้อคนในพื้นตี้เปิ้นหันว่า ก๋านกิ๋นก๋านตานตี้แต๊จริงเนี่ย มันกิ๋นมันตานอย่างใดนะ ก๋านกิ๋นก๋านตานตี้หวังบุญสูงสุดเนี่ย มันเยียะกั๋นได้อย่างใด มันเยียะได้อย่างใด ก็อย่างตี้เฮามาฮ่วมกิ๋นฮ่วมตานกั๋นหล่อเตียนเนี่ย อาตมาภาพก็พยายามหื้อญาติโยมได้ครบบุญสามประก๋าน ก็คือนึ่ง บุญศีล กู้คนก็ฮับศีลเรียบร้อยแล้วเนาะ มีศีลละนะ สอง บุญตานนะ บุญตานก็คือเฮาถวายตานลูก ถวายตานหล่อเตียนนะฮะ เฮาบริจาคเงิน 20 บาท หลายคนนักกว่านั้นนะฮะ เอาแว่นเตียนมาไปใส่ในหม้อนะ เสร็จแล้วก็เอาไปต้ม ต้มเสร็จแล้วก็ตักไปใส่นะ อะหยังต่างๆ อย่างเงี้ย มันก็มีพ่องเนาะ ตี้อันเตียนมันไปเพอะไปเพลินใส่กั๋นนี่นะ ต้องขอสุมาอภัยเด้อญาติโยม ใผตี้เตียนตกใส่ตี๋น ตกใส่เท้านะ ตกใส่เสื้อใส่ผ้านะ ไปจุไปจอดกั๋นนี่นะ สะลั้งปังปาดใส่กั๋นเนี่ย ต้องหื้ออภัยกั๋นเนาะ เพราะมันบ่ได้เกิดจากความตั้งใจ๋โล มันเป๋นเรื่องของอันความประมาทพลาดพลั้งเนาะ บ่ได้ตั้งใจ๋ บ่ได้มีเจตนาตี้จะเอาไปหะใส่นะ นั่น พอดีนักเรียนน่ะ โรงเรียนผู้สูงอายุใส่เสื้อเหลืองนะ เปิ้นมารายงานเนาะ อาจ๋ารย์ เอา เอ้ยนะ เตียนนะ บางครั้งบางทีเปิ้นตักมาแล้ว อันมันไปสะดุดหั้น ไปเพอะไปตังหน้า ไปหยอดใส่ตี๋น หยอดใส่หั้นใส่นี่ก็มีเนาะ เฮาก็จะไปถือโต้ษโกรธเคืองเนาะ เวลาเฮากิ๋นเฮาตานเนี่ย เฮาทำใจ๋หื้อจุ่มนะ ทำใจ๋หื้อเย็น ทำใจ๋หื้อดี อันอาตมาภาพอู้บ่อยๆ ว่า ใจ๋ใสมันเป๋นบุญเนาะ ใจ๋ขุ่นมันเป๋นบาปนะ อัน อู้โฮงตานบ่แล้ว ท่านผู้ฟัง กับข้าวกับป๋าเหลือเบอะ โอ้ แตนตี้จะบ่ปอกิ๋นนะ แตนตี้จะบ่ปอใจ๊ นี่ต้องอนุโมทนาบุญแต๊ๆ กับญาติโยมตี้เอาโฮงตานน่ะมาแจกกั๋น อันนักเรียนโรงเรียนผู้สูงอายุบางคน ตี้อยู่ในก๋านตี้เปิ้นก่ำลังหล่อเตียนกั๋นหั้นน่ะ ไปเก็บก๊อกมาหยังมานี่นะ ปอดอ หลายคนก็บอกว่า จ๋นป้อบ่ได้กิ๋นข้าวกิ๋นป๋าแล้วอาจ๋ารย์ มันบ่ได้ยั้งเลยอะ คนเป๋นพันน่ะนะ เกือบ 2,000 น่ะนะฮะ อันเนี้ย เป๋นบุญแต๊ๆ แล้วเตรียมงานกั๋นมาเป๋นเดือนท่านผู้ฟัง ไปเอาผาม ไปตัดไม้ไผ่นะ ไปมุง ต๋อนแรกก็กะว่า จะใจ๊ผามหมดนะ แต่เฮาลองมาเยียะผ่อแล้ว มันเยียะยากมากนะ ผามเนี่ย มันต้องไปเก็บใบตองตึง แล้วก็ต้องมาสานไม้ไผ่ สานสองอันก่อนนะ ท่านผู้ฟัง สานตังบนตังลุ่ม แล้วก็เอาใบตองตึงไว้ตังก๋างอะ โอ้โธ่ สานไว้จัดนักอะ ได้เหียน้อยเดียวหน้าเจดีย์ ก็เลยกึ๊ดในใจ๋ว่า เอาตี้หน้าเจดีย์นี้เอาไว้หื้อพระคุณเจ้า ครูบาอาจ๋ารย์ พระเถระไว้อยู่ แล้วก็ญาติโยมบางส่วนตี้เปิ้นจะมากิ๋นมาตานเน่ออยู่หั้นอี้เนาะ มันก็ได้ต๋ามนั้น ตี้เหลือก็จะเอาอันสแลมนะมามุงเอานะ อาจจะฮ้อนหน้อยนึ่งท่านผู้ฟัง นะ แต่ว่าอาตมาภาพก็เจื้อว่าญาติโยมอดได้ทนได้ กับข้าวกับป๋าก็มื้อเดียว อันนี้ต้องขออภัยกับญาติโยมเนาะ ตี้อันเปิดโฮงตานก่อน และอาตมาภาพไปบอกอาจจะขุ่นเคืองใจ๋เล็กน้อยเนาะ นะ คือต้องก๋านหื้อเปิดเวลาเดียว มันจะได้บ่วุ่นวาย คติของอาตมาภาพเนี่ยว่า กับข้าวตี้ลำตี้สุดนะ ก็กิ๋นตอนหิว ถ้าอิ่มมากิ๋นน่ะ มันก็บ่ลำนะ ถ้าหิวมากิ๋นเนี่ย โปะโถ มันหมดลึงหมดลาบโด ก็อดทนกั๋นเนาะ มาฝึกขันติปารมีอะ ความอดทนเหมือนพระโพธิสัตว์ พระพุทธเจ้าของเฮานี่กะ กว่าเปิ้นจะมาเป๋นพระพุทธเจ้าได้ หื้อเฮาไหว้เฮาสาเนี่ย มันบ่ใจ้ธรรมดาโล เปิ้นอดเปิ้นทน โปะโถ เปิ้นเสียสละ โดยเฉพาะจาติสุดท้ายอะ ตี้เปิ้นเกิดมาเป๋นพระเวสสันดรอะนะฮะ โอ้ เปิ้นอดทนอดกลั้นสละกู้สิ่งกู้อย่างเอี้ย ถ้าเฮาบ่อด ถ้าเฮาบ่ทน เฮาก็บ่ได้ดิบได้ดีนะ คนมันจะได้ดีได้มันต้องอดทน คนตึงวันนี้ผู้ชนะ คนตี้ชนะคนเนี่ย มันบ่ใจ้ชนะได้อย่างอื่นนะ ความอดทนเนี่ยมันเป๋นนึ่งของชัยชนะนั้น ถ้าเฮาอดทนสูงปอเนี่ย ความอดทนเฮามันก็จะสร้างคุณค่า มันคุ้มกับก๋านอดทน บั้นปลายของก๋านอดทนเนี่ยคือความคุ้มค่าในก๋านอดทน อดทนรอนะฮะ ญาติโยมก็ส่วนใหญ่ 99% อดทนนะ ร้านก๊าก็ โอ้ย ขะแนง ขะแนงจะอัน บ่ใจ้ร้านก๊า โฮงตานก็จะแจก แต่ว่าขนมน้ำดื่มนะ อันผลไม้เนี่ยเปิดตลอด 24 ชั่วโมงนะ หื้อโยมได้กิ๋นได้หยังกั๋นไป น้ำก็เหลือเบอะเหลือเบอ อานิสงส์ของโยมตี้เอาน้ำมาตาน บ่ใจ้แค่มาเลี้ยงคนตี้มาทำบุญในก๋านหล่อเตียนเข้าพรรษาเกือบ 2,000 คนเต้าอั้น ในวันพรุ่งนี้ท่านผู้ฟัง อาตมาภาพก็จะปานักเรียนโรงเรียนผู้สูงอายุไปศึกษาดูงานตี้อำเภองาวนะ จังหวัดลำปาง เมื่อไปดูแล้ว มันก็จะต้องใจ๊น้ำ มันก็จะต้องใจ๊อาหาร ปัจจัยของญาติโยมตี้ร่วมทำบุญหล่อเตียนเข้าพรรษามา ผดไปแผวนักเรียนโรงเรียนผู้สูงอายุ ในฐานะตี้เป๋นคนมาจ้วยก๋านจ้วยงาน นึ่ง อาหารนะ อาหารต๋อนเจ๊า ก่อนตี้จะเดินตาง เพราะว่าไปไก๋โดยอำเภองาวอะ ประมาณ 7 โมงเมื่อเจ๊านี่จะเลี้ยงข้าวกล่องละ เป๋นข้าวผัดสั่งเรียบร้อยแล้ว 60-70 คน 80 คนนะ กล่องนึ่งก็ประมาณ 40-50 บาท มีไข่ดาวตวยแน่ เนี่ย ปัจจัยของโยมตี้ฮ่วมทำบุญมานะ อันนี้ต้องอนุโมทนาบุญเนอะ ญาติโยมตี้ฟังอยู่ตางบ้านยกมือขึ้นสาธุท่วมหัวเนอะ อนุโมทนาบุญร่วม แถมบ่ปอ น้ำดื่มตี้เอามาเลี้ยงญาติโยมเหลือ เก็บไว้นะ อาตมาภาพตึงกึ๊ดในใจ๋ เดี๋ยวมันได้ใจ๊ ก็ได้ใจ๊แต๊นะ ก็เอาไปไว้บนรถ แจกนักเรียนนะ คนขวด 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 เฮาเอาไว้กิ๋นนะ คนขวด คนขวด เก็บไว้ในกระเป๋าของเฮา ก็อานิสงส์ผดไปแผวคนเฒ่าปู้นน่ะ แถมบ่ปอนะ เดี๋ยวเดือนกรกฎาเนี่ย เปิดเฮียนนักเรียนโรงเรียนผู้สูงอายุ ก็น้ำหมู่นี้ละแหละ ตี้จะเอามาเลี้ยง รวมไปจ๋นเถิงนักเรียนโรงเรียนต่างๆ นะ ตี้เปิ้นอยู่ใก้แถวนี้ บ่ว่าจะเป๋นโรงเรียนสบป้าด โรงเรียนสบเมาะ โรงเรียนสบเติ๋น โรงเรียนแม่จาง ตี้เปิ้นจะมาอบรมกั๋นเนี่ย เพราะว่าปกติตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย เป๋นสถานตี้อบรมบ่มเพาะคนโด เปิ้นก็จะมากั๋น น้ำหมู่เนี่ย ตี้โยมตานกั๋นมาเนี่ย คนเล็กคนน้อยเนี่ย ก็เอาไปหื้อเปิ้นกิ๋นเปิ้นใจ๊ นี่คือประโยชน์นะ เปิ้นฮ้องว่ายิงปืนนัดเดียวได้นกสองตั๋ว ญาติโยมทำบุญครั้งเดียวได้บุญต่อไปเป๋นสายเป๋นเส้นเนี่ย นี่คือความงามของปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาว คนในพื้นที่ หรือว่าคนตี้อื่นตี้เปิ้นกิ๋นเปิ้นตานเนี่ย มันเป๋นก๋านกิ๋นก๋านตานตี้มันบ่บริสุทธิ์ เนี่ยหยังเถิงบอกว่าเป๋นก๋านกิ๋นก๋านตานตี้มันบ่บริสุทธิ์ มันมีสองอย่างนะ ท่านผู้ฟัง นึ่ง กิ๋นตานเอาเหล้ามาสูน อันเนี้ยเป๋นก๋านกิ๋นตานตี้ไม่บริสุทธิ์ ทำบุญเป๋นแสนนะ จัดงานเป๋นหมื่นหลายหมื่นหลายแสน แต่ได้บุญน้อยเดียว สิบเดียวนะฮะ บ่ได้เป๋นร้อย เพราะหยัง เพราะเอาเหล้ามาสูน ถ้าทำบุญน่ะ มันต้องทำแบบตี้เฮามาหล่อเตียนกั๋นนี่ คนเกือบ 2,000 ชีวิต บ่มีใผกิ๋นเหล้า บ่มีใผสูบบุหรี่ มันเงียบสงบ เ ป๋นก๋านกิ๋นก๋านตานตี้ประทับใจ๋ผู้คนตังหลาย เนี่ย เฮาไปตี้ไหนเฮาก็เป๋นแบบอย่างหื้อหมู่หื้อจุมเนาะ หื้อเปิ้นได้หันว่าคลื่นสีขาวเนี่ยเปิ้นกิ๋นเปิ้นตานกั๋นอย่างใดนะฮะ อันตี้สอง กิ๋นตานตี้มันบ่ได้บุญก็คือ มีดนตรีนะ มาเต้นมาลำ โดยเฉพาะลำวงอะอย่างเนี้ย ท้ายตี้สุดก็ผิดลูกผิดเมียกั๋น คือมันหาเงินได้ แต่ได้มาโดยก๋านตี้เฮาทุจริตอะ ได้มาโดยก๋านตี้เฮาเยียะบ่ถูกบ่ทิ่มอะ เยียะมาด้วยความแปดเปื้อน เงินได้มาด้วยความแปดเปื้อน มันบ่สะอาด มันก็จะไปได้บุญเต๋มอย่างใด บุญก็ลดลงนะ แถมบ่ปอ บางวัดบางวาเนาะ นะฮะ ก็ได้เงินมาก็แบ่งสรรปันส่วนกั๋น วัดกึ่งนึ่ง กรรมการกึ่งนึ่งเอี้ย บุญก็บ่ได้เต๋มนะ แต่ว่าบุญของปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย ได้บุญเต๋ม ได้อิ่มเต๋ม กิ๋นข้าวกิ๋นป๋าอะหยังเรียบร้อย ญาติโยมก็เดินทางกลับโดยสวัสดิภาพ ปี้น้องเวียงป่าเป้า เจียงฮาย ปี้น้องเจียงใหม่ ปี้น้องละปูน ปี้น้องลำปาง ปี้น้องแป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋น ก็ปากั๋นกลับบ้านโดยสวัสดิภาพ เนี่ย นี่คือบุญของเฮานะ คนเป๋นเกือบ 2,000 บ่แต๊บ่ว่านี่นะ ท่านผู้ฟัง วัดอื่นๆ เนี่ยจัดบ่ได้ อย่างน้อยถ้าจัดแล้วก็จะต้องมีบุบหูตีต๋ากั๋นแน่ เพราะว่าบางวัดบางวาเนี่ย เปิ้นบ่ได้ห้ามศรัทธาในเรื่องของก๋านกิ๋นเหล้าเมายา คือคนพุทธเฮาเนี่ย มันเป๋นพุทธน้ำป๋ายนะ ท่านผู้ฟัง มันเป๋นพุทธบ่แต๊ มันเป๋นพุทธตี้จะก๋ายพันธุ์ พร้อมจะไปเป๋นพราหมณ์ มันจะไปเป๋นผีหมดแล้วอะนะ เวลากิ๋นเวลาตานมันบ่ได้สนใจ๋กับเรื่องของอันบาปบุญคุณโทษอะนะฮะ แต่ว่าถ้าเฮากิ๋นเฮาตานโดยตี้เฮาใส่ใจ๋ในเรื่องของหื้อมันบริสุทธิ์เนาะ ก็คือเรื่องบ่มีเหล้ามียาเอี้ย มันก็จะเป๋นผลาอานิสงส์ตี้งาม บางคนเนี่ยไปใส่ใจ๋กับเรื่องวันนี้ดี วันนี้บ่ดี วันนี้ดี วันนี้บ่ดี เป๋นเต๊งตี้หั้น ทั้งๆ ตี้พระพุทธเจ้าก็บอกว่า วันดีวันบ่ดี พุทธศาสนาเปิ้นบ่ใจ้เอาเรื่องหมู่นี้มาเป๋นตั๋วตั้ง มันบ่มีในระบบของพุทธศาสนา มันเป๋นพราหมณ์ มันเป๋นผี มันเป๋นไสยศาสตร์ ฤกษ์ยามตี้ดีก็คือฤกษ์ยามตี้พร้อม พร้อมเวลาไหน พร้อมวันไหนก็เยียะวันนั้นเวลานั้นเอี้ย เหมือนกับหล่อเตียนเข้าพรรษานี่กะ เปิ้นบ่ใจ้เอาวันดีวันเสียวันไหนวันใดโลก ตี้จริงก็ก๋ำหนดไว้วันตี้ 21 วันติ๊ดนะ แต่ครูบาอาจ๋ารย์เปิ้นบ่ว่าง เปิ้นก็เลื่อนมาเป๋นวันตี้ 20 เอี้ย มันก็บ่ได้มีปัญหาหยังหรอก งานก็สำเร็จเสร็จสิ้นลงไปได้ด้วยดีเนี่ย คนมาเกือบ 2,000 อะ กิ๋นหวานตานม่วนเหียเอี้ย นี่คือข้อพิสูจน์อันนึ่งว่าไอ้เรื่องวันดีวันเสียเนี่ย มันบ่มีสีเล่ห์นะ มันบ่มีความสำคัญอะหยังกับหมู่เฮาตังหลาย มันจะไปเหลือบุญได้อย่างใดท่านผู้ฟัง อย่างอั้นเปิ้นจะไปว่าหยัง บาปบ่แป๊บุญอะเนาะ ก็เฮาเยียะบุญ เฮาเยียะความดี มันเยียะหยังไปจะต้องเอาวันนี้เวลานี้เน่อ อย่างอี้เน่อ เอี้ย มันบ่ได้สำคัญนะ บางคนนี่จะเยียะหยังนี่ โปะโถ ต้องผ่อวันผ่อฤกษ์ผ่อยามนะฮะ มันอยู่ตี้เพ ดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋ว ก็เฮาจะเยียะบุญอะ เฮาจะไปสนใจ๋กับวันเวลาเยียะหยัง วันดีวันเสีย อย่างงานศพเนี่ย ตี้จริงน่าเอ็นดูเจ้าภาพนะ คนเฒ่าบางส่วนเนี่ยนะ บอกว่าวันนี้บ่ดีเผาเน่อ วันเก้ากอง วันนั้นวันนี้วันโน้นนี่นะ มันเลยทำหื้อเจ้าภาพเลยบ่ได้เผาสักวัน แล้ววันนึ่งเนี่ย วันๆ นึ่งของก๋านจัดงานศพมันเสี้ยงเป๋นหมื่นน่ะ แตนตี้ว่าจัดงานศพแล้วจะเหลือเงินเหลือทองไว้หื้อคนตังหลังนะ แต่ไปเจื้อคนตี้เปิ้นบอกว่าวันนี้บ่ดีเผา ถ้าบ่ห้ามเผา เอี้ย อันหมู่เนี่ย หมู่ทำลายศาสนา หมู่บาปนะ ไปทำลายศาสนาบ่ดี แตนตี้จะไปอนุเคราะห์เปิ้นว่า โอ้ อันเอา 3 วันปอเนาะ เอา 2 วันปอเนาะ เพราะว่าสตางค์บ่มี แล้วก็จะได้เหลือสตางค์อะ เก็บไว้หื้อลูกหื้อหลาน หื้อคนตังหลังไว้กิ๋นไว้ใจ๊นี่เนาะ อันเนี้ยถึงจะดี เพราะฉะนั้นชาวพุทธจะต้องเป๋นคนตี้ตื่นตั๋วนะ เพราะว่าพุทธะแปลว่าฮู้ ท่านผู้ฟัง พุทธะแปลว่าตื่นนะ พุทธะแปลว่าเบิกบาน มันต้องฮู้เหียก่อน ฮู้ว่าชีวิตเฮาตึงวันนี้มันบ่มีใผมากำกับนะ มีแต่ตั๋วเฮาเนี่ยตี้กำกับชีวิต จะไปกึ๊ดแบบศาสนาตี้มันเป๋นศาสนาเทวนิยม บ่ว่าจะเป๋นพราหมณ์ บ่ว่าจะเป๋นคริสต์ บ่ว่าจะเป๋นอิสลามหรือศาสนาอื่นๆ ตี้มันมีพระเจ้าเป๋นตั๋วก๋ำหนดนะ เฮานี่จะเอาผีมาก๋ำหนดชีวิตเฮา แล้วเฮาเป๋นชาวพุทธ ชาวพุทธเนี่ย มันก็จะต้องเอากำสอนของพระพุทธเจ้ากับท่านผู้ฟัง มากำกับชีวิต จะไปเอากำสอนตี้ไหนอะ จะไปเอากำสอนคนบ่าเก่าโบร่ำโบราณมาจากไหนอะ มันต้องมาตี้กำสอนของพระพุทธเจ้าเพ อันเนี้ยมันถึงได้จื้อว่าเป๋นชาวพุทธ แต่เฮาเป๋นพุทธ แต่เอากำสอนของใผบ่ฮู้มาปฏิบัติเนี่ย มันจะไปเป๋นพุทธแต๊ได้อย่างใดท่านผู้ฟัง มันก็ไปเป๋นผีเหียก่ะ มันก็ไปเป๋นพราหมณ์ มันก็เหมือนกับว่าจิ้งจอกในคราบของแกะ ในฝูงแกะ ในหมู่แกะ จิ้งจอก มันเอาอันขนแกะมาคลุมตั๋วมัน แล้วมันก็ไปบุ่นอยู่กับหมู่หั้น เนี่ยคือจิ้งจอกในคราบของแกะ เพราะฉะนั้นมันจะต้องปื๊ดเอาจิ้งจอกนี้ออกไป หื้อเหลือแต่หมู่แกะ ก็คือหมู่ตี้เป๋นคนฮู้ หมู่ตี้เป๋นคนตื่น หมู่ตี้เป๋นคนเบิกบาน แหมอันนึ่งท่านผู้ฟัง เวลาเฮามากิ๋นมาตานเนาะ บ่ว่าจะเป๋นเรื่องของโฮงตาน บ่ว่าจะเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ บ่ว่าจะเป๋นเจ้าภาพสังฆตาน บ่ว่าจะเป๋นเจ้าภาพโต๊ะเคียง แล้วก็แม่นิภา อัมพรสุวรรณ ต้องอนุโมทนาบุญกับแม่ตวย เปิ้นเอาผ้าคลุมนะ โต๊ะเคียงมาถวายตวย เวลาเฮาตานหมู่นี้แล้วเนี่ย จะไปติดใจ๋กับมันนะฮะ จะไปติดใจ๋กับมัน เพราะว่าเฮายกยอตานแล้ว บางคนนี่เป๋นเจ้าเข้าเจ้าของนะ ท่านผู้ฟัง มันมีเรื่องเล่าเนาะ อันเปิ้นสร้างวิหารโล ยายแก้ว สุมาเต๊อะ ถ้าไปตัดไปตรงจื้อใผ ยายแก้ว เปิ้นเป๋นอันเจ้าภาพเสาเก้านึ่ง ปอโท 50,000 นี่เนาะ หรือแสนเนี่ย เถิงเวลาวันพระวันศีลนะ เปิ้นก็ตึงไปนั่งตางนั้นน่ะ ป้อแก้ว นะ ไปนั่งตางนั้นน่ะ ไปเติกเสาตั๋วเก่าตี้ตั๋วเก่าตานนั้นนะ บ่ากองวันนั้นมาขวาย เฮ้ย ป้าคำมาก่อน ป้าคำเปิ้นก็เป๋นชาวพุทธทั่วไปนะ บ่ฮู้หยังนะ นะฮะ ก็ไปนั่งตางนั้น บ่ากองป้าแก้วมาเถิงปุ๊บนะ ป้าแก้วมาด่ามาว่า โอ้ เยียะคำ อย่าไปนั่งตี้ของข้าใหญ่น่ะ เสาวิหารนี่ข้าเป๋นคนสร้างนะ เห็นหรอ ออกสตางค์สร้างนะ เงินข้าด้วยเนี่ย นี่นะ บ่ากองป้าแก้วต๋ายไป ท่านผู้ฟัง ป้าแก้วไปเป๋นต๊กโตอะ เฝ้าอันเสาตางนั้นน่ะ ต๊กโต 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 อยู่เสาหั้นนะ บ่ได้ไปเกิดตี้ไหนอะ ก็จิตมันไปตกตี้หั้นโล เพราะฉะนั้นเวลาตานเนี่ย มันต้องมาดูว่าเฮาตานทำไม เฮาตานเยียะหยัง ก๋านตานเนี่ย มันบ่ใจ้หื้อเฮามั่งคั่งมีความสุขร่ำรวยมีเงินทองนะ อันนั้นบ่ใจ้ วัตถุประสงค์ของก๋านตานแต๊ๆ ก็คือ ตานเพื่อสละความโลภออกจากตัวเอง เวลาเฮาเยียะอะหยังเนี่ย เวลาตานเนี่ย เฮาก็ต้องมองเถิงเรื่องนี้ คือสละความโลภออกจากตั๋วเก่า หื้อตั๋วเก่าเนี่ยเป๋นคนมีน้ำใจ๋นะ มีเบญจธรรม หื้อตั๋วเก่าเนี่ยเป๋นคนตี้เกื้อกูลสนับสนุนคนอื่น จิตใจ๋ตี้มันเต๋มไปด้วยความโลภนะ เต๋มไปด้วยความตระหนี่ถี่เหนียว เต๋มไปด้วยอิจฉาริษยาเนี่ย เวลาเฮาตานปุ๊บเนี่ย มันก็ก้อยๆ ไปขัดใจ๋ตี้มันเป๋นบาปอกุศล มันดำหื้อมันใสขึ้น อันนี้คือตาน แต่ว่าตานต้องอธิษฐานอย่างเดียว คือขอหื้อกิเลส คือความโลภโกรธหลงของข้าพเจ้ามันลด มันหมดลง มันหายลง อันนี้คือก๋านตานตี้ถูกต้องนะ บ่ใจ้ว่าตาน 20 บาท ปวดโห ประนมมือขึ้นบนหัว สาธุ ขอหื้อถูกรางวัลตี้ 1 6 ล้าน 8 ล้านเด้อ อย่า มันจะไปได้ใหญ่ ท่านผู้ฟัง ลงทุน 20 บาท ได้เป๋น 6 ล้าน 7 ล้าน 8 ล้านปู้นน่ะ นะฮะ อันนี้คือก๋านตานตี้ถูกต้อง พระคุณเจ้าครูบาอาจ๋ารย์เปิ้นก็จะต้องสอนแบบนี้นะ แต่ว่านอกจากเฮาจะตานแล้ว เฮาอธิษฐานหื้อความโลภโกรธหลงของเฮามันลดลงแล้ว เอาละ โอเค ใจ๋เฮามันสงบละ มันก็สามารถตั้งใจ๋ คืออธิษฐานในใจ๋ หื้อใจ๋ตั๋วเก่ามีพลังว่า เออ ขอหื้อสุขภาพแข็งแรงเน่อ ขอหื้อมั่งคั่งร่ำรวยเน่อ ขอหื้อนั้นหื้อนี้เน่อ อย่า ทีนี้เมื่อขอแล้ว แล้วนอนอยู่บ่ดายเนี่ย มันก็บ่ได้ผล แต่ว่าเวลาเฮาขอต๋อนตี้เฮาตานเนี่ย มันเป๋นพลังใจ๋โดย หื้อกลับไปทำนะ ถ้าสุขภาพบ่แข็งแรง มานั่งอ้อนวอนสาธุ ขอหื้อตาน สมมุติตาน 10,000 อี้เนาะ ป่วยนอนกะแงบกะแงบอยู่หั้น บ่สบาย ขอหื้อสุขภาพแข็งแรงเน่อ แต่บ่เกยออกก๋ำลังก๋ายเลยเนี่ย มันจะไปแข็งแรงได้ใย ท่านผู้ฟังนะ แต่ก๋านตานเนี่ย มันเป๋นแรงบันดาลใจ๋หื้อไปออกก๋ำลังก๋าย อ้าว ตุ๊กข์ยาก บ่มีสตางค์ บ่มีกับข้าวกับป๋า บ่มีข้าวของสัมปติ ขอทำบุญ 100 สาธุ ขอหื้อร่ำหื้อรวย อธิษฐานอย่างนี้ มันจะไปรวยได้ใดท่านผู้ฟัง บ่ได้เยียะอะหยังสักอย่าง มันก็ต้องไปลงมือทำ ขยันหา รักษาไว้ ใก้บัณฑิต เลี้ยงชีวิตเหมาะสม แน่นอน ถ้าเยียะสี่อย่างเนี่ย ก็เป๋นป้อเลี้ยงแม่เลี้ยงแล้วกะ เนาะ แต่ต้องเยียะหื้อจริงจังนะ บ่ใจ้ไปเยียะเล่น บ่ลองต้องแต่งเนาะ เยียะ นี่คือพระพุทธศาสนา เวลาเฮาตานเนาะ กิ๋นตาน แต่อาตมาภาพเจื้อว่า ปี้น้องคลื่นสีขาวเนี่ย กึ๊ดอย่างนี้ เป๋นแบบนี้นะ เพราะว่าเฮากิ๋นเฮาตานกั๋นมา โห หลายปี๋ดีดักแล้วอะเนาะ กิ๋นตานกั๋นเนี่ย มันเลยทำหื้อเฮาเนี่ย สุขสงบ มันแสดงออกตรงไหน ท่านผู้ฟังลองสังเกตนะ แสดงออกตอนที่พิธีจะเริ่ม บ่ากองเฮาสวดอิติปิโสจบแล้ว เริ่มพิธีแล้วปุ๊บ คนเป๋นเกือบ 2,000 คน อย่างน้อยก็ 1,600 1,700 ปะ มาวันตี้ 20 เนี่ย เงียบกิ๊บ สงบนิ่ง ท่าน สส. เนาะ ท่านนายอำเภอมาถึง โปะโธ่ อาตมาภาพก็กึ๊ดในใจ๋ เปิ้นถ้าจะขนคิงลุกก็ก้าอี้เนาะ หันหมู่เฮามาเป๋นพันๆ อะ เกือบ 2,000 คน แล้วสุขสงบนิ่งเบาสบายนะฮะ อันเนี้ยคือบุญตี้เฮาทำกั๋น แล้วจะไปหื้อใจ๋ขุ่นมัวเวลาตานนะ อะหยังตี้มันบ่ได้ดั่งใจ๋นะ อย่างเช่น ไปเกณฑ์ เป๋นอันเฮาเกณฑ์จื้อเฮาแล้ว คนนึ่งมาเกณฑ์ฮ่วมกั๋น มันอย่างใดเนี่ย ถ้ากึ๊ดอย่างนั้นเนี่ย ใจ๋มันก็เป๋นอกุศล ก็เกณฑ์ฮ่วมกั๋นก็เกณฑ์นะ เพราะว่าต๋อนตี้เปิ้นประกาศรายจื้อเฮาจ๋า เฮาบ่ฮู้ว่ามาบ่มาเนาะ บ่มีคนเช็คโลกนะฮะ มันก็เลยทำหื้อมันเกิดความวุ่นวาย อาตมาภาพก็บอกว่า มหาสมชาติ อย่าไปเซาะหาคนมาเกณฑ์เนาะ คนตี้เปิ้นบ่ได้มาจะได้เกณฑ์แตน เฮาบ่ฮู้ว่าใผมาบ่มาเนาะ มันจะไปจ๋ำกั๋นได้อย่างใด ท่านผู้ฟัง คนเป๋นเกือบ 2,000 น่ะนะฮะ เกณฑ์นะฮะ ก็แหมนึ่ง กิ๋นข้าว โอ้ เมื่อใดตุ๊เจ้าจะป่อยมากิ๋น เมื่อใดจะเปิดโฮงตานเนี่ย หิวแล้วนะ จะเป๋นปิ๊เป๋นลมแล้วนะ อี้เนาะ มันก็จะต้องทำใจ๋หื้อสงบ เหมือนตี้บอกว่าพระเวสสันดรเปิ้นอดทนกว่าเฮา เอา พระพุทธเจ้าเฮาเองเนี่ย กว่าตี้จะมาเป๋นพระพุทธเจ้าเนี่ย ปะโถ เปิ้นบำเพ็งบารมีโด เปิ้นฝึกหัดขัดเกลาตั๋วเก่าโลกนะ จ๋นได้มาเป๋นพระพุทธเจ้าอะนะฮะ เฮาก็เฮียนแบบเปิ้นพ่องกะ เฮาเป๋นพุทธสาวก เป๋นคนเดินต๋ามตางของพระองค์อะ เฮาก็เอาเปิ้นมาเป๋นอย่างพ่อง ว่าสมัยตี้เปิ้นบำเพ็ญทุกขกิริยา อดข้าวอดน้ำเนี่ย มันเป๋นอย่างใดเนาะ ว่าเฮาเปิ้นหนักกว่าเฮาเนี่ย อดบ่ใจ้อดธรรมดานะ ท่านผู้ฟัง 6 ปี๋อะ บ่กิ๋นข้าวกิ๋นน้ำเนี่ย อย่างนักหนาจารีเนี่ย 6 ปี๋ก่อนนะ เฮาเนี่ยวันเดียวบ่ดาย เกิ่งข้าวตอนบ่ดาย ยังมาเดือดร้อนใหญ่อี้เนาะ อันนี้อาตมาภาพก็กึ๊ดในใจ๋นะ คือมันก็ต้องเอาแนวนี้แหละมาปฏิบัติใจ๊นะฮะ แหมมุมนึ่ง มันก็มองได้เห็นถึงความเป๋นระเบียบเรียบร้อยนะ ในก๋านจัดก๋านนะ มันก็จะมีข้อขาดตกบกพร่องพ่อง แล้วก็รายจื้อคนตี้มาฮ่วมทำบุญเนาะ บ่ว่าจะเป๋นโอนปัจจัยมาตางบัญชีธนาคารนะ ก็แจ้งจื้อไปละนะฮะ แล้วก็หลายคนตี้มาทำบุญหน้างานนะ ถ้าจะเอามาประกาศมาบอกกั๋นเนี่ย คนนั้นทำบุญเต้าอี้ คนนี้ทำบุญเต้าอั้นเนี่ย วันค่ำก็บ่เสี้ยงอะนะฮะ ก็เป๋นอันว่าจบไว้นะฮะ แต่เพียงเท่านี้นะ คือเฮากิ๋นเฮาตานเฮาก็เก็บไว้ในใจ๋ เวลากิ๋นเวลาตานเนี่ย เพราะว่ามันขัดใจ๋ ขัดใจ๋หื้อมันใส ขัดใจ๋หื้อสะอาด เมื่อใจ๋สะอาดแล้วเฮาก็เข้าใก้นิพพาน อย่างตี้อาตมาภาพนำนี่กะ นึ่ง เฮาหื้อตานแล้ว สอง เฮาสมาทานศีลแล้ว นั่งสมาธินะ เฮาก็นั่งกั๋น เงียบสงบนะ คนเป๋นพัน บ่น่าเจื้อว่า คนเกือบ 2,000 ชีวิต มากิ๋นมาตาน เวลานั่งสมาธิ เงียบกิ๊บ มันขนคิงลุกนะท่านผู้ฟัง มันเป๋นบารมีตี้สูงส่งปอสมควรแหละกับเรื่องแบบเนี้ยนะฮะ คนก็สงบเงียบ นั่งเงียบกิ๊บเงียบกิ๊บนะฮะ ตี้บ่ได้ฮู้ ตี้บ่ได้หัน ตี้ญาติโยมเยียะกั๋น แล้วก็ความตุ๊กข์ยากลำบากในเรื่องของก๋านจอดรถนะ ในเรื่องอะหยังต่างๆ นี่ต้องขอสุมาอาภัย ตี้จริงก็ตั้งใจ๋ไว้ว่าจะเอานักศึกษา รด. มา ปรากฏว่าเปิ้นส่งละอ่อนอะหยังมาบ่ฮู้ บ่ได้มาจ้วยกั๋นยกกับข้าวโฮงตานสักกำนะ เวลารถมาจอด บ่ค่อยมีคนโบกรถโบกลาสักกำนะ อันนี้คือข้อผิดพลาดบกพร่องนะ ตี้อาตมาภาพก็น้อมรับไว้เนาะ เพื่อตี้จะเอาไปแก้ไขต่อนะฮะ เผื่อวันหน้าวันต๋ามีก๋านมีงาน เฮาหันละว่ามันบกพร่อง หลังจากนี้ไปเนี่ย อย่างวันพรุ่งเนี้ยจะปานักเรียนโรงเรียนผู้สูงอายุนะ ไปกิ๋นไปตานกั๋นเนี่ย อาตมาภาพก็จะอู้กั๋นบนรถบัสหั้นนะว่า โยม ต้องขอบใจ๋ขอบคุณเน่อ ตี้ญาติโยมสละเวล่ำเวลา สละทรัพย์สิน สละเงินทอง สละเหงื่อ สละไคล สละแรงก๋าย มาจ้วยพิธีหล่อเตียนเข้าพรรษาหื้อมันสำเร็จเสร็จสิ้นลงไปได้ด้วยดี ต้องขอสุมานะ ตี้บกพร่องอะหยังต่างๆ ไป อาตมาภาพก็เจื้อว่านักเรียนโรงเรียนผู้สูงอายุตี้เปิ้นอิดเปิ้นเหนื่อยเนี่ย เปิ้นก็จะหายอิด คือวัดนี้เนี่ย ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มันบ่มีหมู่บ้านประจ๋ำ ท่านผู้ฟังนะ มันไม่มีหมู่บ้านประจ๋ำ ทีนี้เมื่อบ่มีหมู่บ้านประจ๋ำเนี่ย มันก็บ่มีศรัทธาประจ๋ำ บ่มีคนตี้จะมาจ้วยยกโต๊ะหามเต็นท์ บ่มีคนตี้จะมาจ้วยมุงสแลม บ่มีคนตี้จะมาเยียะหั้นเยียะนี่ ตัดย่มตัดหญ้า กู้อย่างเนี่ย มันก็จะเป๋นเรื่องตี้ใจ๊เงินเกือบทั้งหมดนะ แต่ว่าหลายอย่างตี้คนเฒ่านักเรียนโรงเรียนผู้สูงอายุปอตี้จะเยียะได้เนี่ย มันก็เบาแรงลงนะฮะ เนี่ยก็ยังต้องอนุโมทนาบุญขอบคุณกับอันการไฟฟ้าฝ่ายผลิตแห่งประเทศไทย ตี้เปิ้นอนุเคราะห์โต๊ะ อนุเคราะห์เก้าอี้ อนุเคราะห์เต็นท์มาส่วนนึ่ง แล้วก็ต้องขอบคุณเนาะ บ่ว่าจะเป๋นอันบ้านสบเติ๋น บ้านสบปาด บ้านสวนป่าแม่จาง สามหมู่บ้าน ตี้เปิ้นอนุเคราะห์หื้อยืมเต็นท์ หื้อยืมโต๊ะ หื้อยืมเก้าอี้นะฮะ ก็ตะวานี้ก็ไล่ส่งกั๋นเนี่ย ยังบ่แล้วเตื้อนะ ในวันนี้แหมวันนึ่งนะ จะเอาเก้าอี้ เอาเต็นท์ เอาโต๊ะอะหยังไปส่งต๋ามหมู่บ้านต่างๆ ก็หื้อก้ายืมเต็นท์เปิ้นหน่อยนึ่งนะฮะ 500-600 นะฮะ ก็หื้อไปสามสี่หมู่บ้านนะ แล้วก็ต้องอนุโมทนาบุญกับองค์การบริหารส่วนตำบลสบปาดตี้ส่งคนมาจ้วยยกโต๊ะหามเต็นท์แป๋งผามบางส่วนเนาะ แม่งานหลักแต๊ๆ เนี่ย คือนักเรียนโรงเรียนผู้สูงอายุนะ เพราะว่าเปิ้นมาอยู่มาเยียะมาทำกั๋นหลายวันหลายคืน มันก็เป๋นดีม่วนดีงันเนาะ นะฮะ กับคนเฒ่าก้อยๆ ทำไปก้อยแป๋งไปเนี่ย อาตมาภาพก็มานั่งดู แล้วก็ต้องอนุโมทนาบุญกับญาติโยมตี้ฮ่วมกั๋นสละปัจจัยนะ ได้มาจ้วยก๋านจ้วยงานนะ หล่อเตียนเข้าพรรษาหื้อมันสำเร็จเสร็จสิ้นลงไปได้ด้วยดี ตะวานี้ก็ถวายปัจจัยหื้อกับสถานีวิทยุต่างๆ ตี้เป๋นเครือข่าย ประมาณสักสี่ห้าสถานีเนาะ เอาร่วมทำบุญไปสถานีละหมื่น ละหมื่น ละหมื่น 60,000 กว่าบาทนะฮะ ปัจจัยตี้เหลือก็เล็กน้อยนะ เพราะว่ามันเอาไปใจ๊กับก๋านจัดงานหมด ท่านผู้ฟัง เอาไปใจ๊กับก๋านจัดงานหมด เพราะว่ามันจะต้องปรับสะพาน ต้องไถตี้ตังหน้า แล้วก็ตัดหญ้า ตัดหญ้าเตื้อนึ่งเนี่ย ท่านผู้ฟัง มัน 38 ไร่อะ ตัดหญ้าเตื้อนึ่งก็เป๋นหมื่นนะฮะ โอ้โถ ใจ๊ตึงรถไถตี้เปิ้นมีหางลากตี้มันเป๋นเครื่องตัดหญ้าตังหลัง ใจ๊ตึงคนนะ มาตัดหื้อมันเรียบมันเตียนเนาะ นะฮะ แต่ท้ายที่สุด งานเหล่านี้มันก็บัวระมวล มันก็สำเร็จเสร็จสิ้นลงไปได้ด้วยดี ด้วย นึ่ง นักเรียนโรงเรียนผู้สูงอายุ สอง อบต. สาม ก๋านไฟฟ้า แล้วก็ญาติโยมบ้านสบเติ๋นบางส่วน เจ้าภาพโฮงตานนะ ปี้น้องคลื่นสีขาวตี้มาฮ่วมกิ๋นฮ่วมตาน เป๋นประวัติศาสตร์ของตี้นี่นะฮะ วันติ๊ดอะ เฮากิ๋นเฮาตานกั๋นวันเสาร์ วันติ๊ดเปิ้นมีกาดนัดดูนะ เปิ้นฮ้องกั๋นว่าคลองถมปงต้นปิน เนี่ย ตี้สามแยกหั้นน่ะ ก่อนตี้จะมาเถิงตี้พักสงฆ์ เปิ้นก็ไปเล่าไปลือกั๋นนะ โอ้ คนมากั๋นเป๋นเกือบ 2,000 นะ คนนักคนหลายต๋าลายหมด ปะโธ่ บ่ฮู้จักไหนเป๋นไหนอี้นะ ก็เล่ากั๋นนะ แล้วก็เปิ้นสงบเสงี่ยมเน่อ บ่มีเหล้ามียา มีแห่แหนแตนแต๊ อย่า เป๋นบุญเป๋นกุศลแต๊นะ เนี่ย งานบุญอย่างหมู่เฮานี่กะจัดงานสูญบาป อย่างพระอาจารย์ว่านะ กิ๋นเหล้ากิ๋นยาเนี่ย มันก็เป๋นกระแส ตี้ทำหื้อคนได้กำกึ๊ด ว่าเวลาจัดก๋านจัดงาน จะต้องจัดหื้อเรียบง่าย จะต้องจัดหื้อประหยัด จะต้องจัดหื้อเป๋นประโยชน์นะฮะ นะ มันก็ยังมีพ่อง งานทุกงานมันมีข้อบกพร่องเนาะ นะ แต่ว่าอาตมาภาพขอน้อมรับไว้แต่เพียงผู้เดียว เอาไว้ปรับปรุง เอาไว้แก้ไขอะหยังในวันข้างหน้านะ หื้อมันดีขึ้น หื้อมันเจริญขึ้นนะฮะ อันนี้ก็เป๋นงานตี้เฮาจัดกั๋นตะวานี้นะฮะ จัดกั๋นวันตี้ 20 ตี้ผ่านมา งานหล่อเตียนเข้าพรรษา ปี้น้องญาติโยมตี้ฟังอยู่เน่อ ยกมือขึ้นท่วมหัว สาธุอนุโมทนาบุญตวยกั๋นเน่อ นะ ตี้เฮามากิ๋นมาตาน ทำไมต้องสาธุอนุโมทนา เพราะว่าก๋านอนุโมทนา หรือว่าก๋านยินดีปอใจ๋ในก๋านทำความดีของคนอื่นเนี่ย มันเป๋นบุญประก๋านนึ่ง ถ้าเฮายินดีปอใจ๋ในก๋านทำความดีของคนอื่นเนี่ย เฮาก็ได้บุญนะฮะ ส่วนนะ รายจื้อรายเสียงบ่ได้ประกาศ หรือมาเกณฑ์มาซ้อนกั๋นโน่นนี่นั่น อะหยังขาดตกบกพร่อง ต้องขอสุมาอภัยนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ต๋ำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตลอดจ๋นเถิงออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหินนะ แล้วก็เฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ เพจของสถานีวิทยุวัดฝายหิน และบันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถเข้าไปใน Google แล้วก็ไปพิมพ์กำว่า มูลนิธิธีระปัญโญ มันก็จะสดขึ้นมา เมื่อมันสดขึ้นมาปุ๊บ ญาติโยมก็ไปกดถูกใจ๋นะ อันคนภาษาบ่าเดี่ยวเนี่ยเปิ้นฮ้องว่ากดไลก์อี้ลอ เฮาก็ไปกดถูกใจ๋ เสร็จแล้วเฮาก็จะเป๋นสมาชิก สามารถติดต๋ามฮับฟัง แล้วก็ดูธรรมะตี้มูลนิธิธีระปัญโญเอาไปลงตี้หั้นนะฮะ นะ มาแหมอันนึ่งตี้จะบ่ขอบคุณบ่ได้ก็คือทีมงานถ่ายทอดสดของสถานีวิทยุวัดฝายหินนะฮะ ตี้มาถ่ายทอดสด บ่ว่าจะเป๋นรูปภาพนะ บ่ว่าจะเป๋นเสียง ออกไปหื้อญาติโยมตังหลายนะ ได้ฮู้ได้หัน ได้ผ่อได้กอย ได้จื้นอกเย็นใจ๋นะฮะ มันเป๋นงานบุญแต๊ๆ นะฮะ หลายคนบ่เกยหันเปิ้นกิ๋นเปิ้นตานกั๋นแบบนี้นะ หลายคนก็บอกว่าบ้านเฮาก็มีกิ๋นเหล้าลำวงกั๋นนะก่ะ เบิดก็อย่าบโหตีต๋ากั๋นหื้อเหมาะเยียะ แต่นี้เปิ้นกิ๋นเปิ้นตานแต๊เนาะ กิ๋นแต๊ตานแต๊ แล้วก็เป๋นบุญแต๊ๆ นะฮะ ท่านผู้ฟัง ก่อนตี้จะเปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ ขออู้เรื่องนี้กำนึ่งนะ เตรียมไว้เมินแล้ว แต่ก็ยังบ่ได้อู้เตื้ออี้นะ คืออู้เถิงเรื่องของงานก๋านทำความดีนะ คนดี อู้เถิงเรื่องคนดีต้องมีเจ็ดหลักเหียก่อน เดี๋ยวในช่วงท้ายรายก๋านแหมประมาณสัก 40 นาที คือจะเปิดโอกาสหื้อโยมได้โทรเข้ามาเนี่ย ช่วง 40 นาทีหลัง แต่ 20 นาทีนี้นะ ขออู้เรื่องนี้ก่อนนะฮะ ธรรมะในวันนี้ ตี้จริงก็อู้ไปหลายส่วนละนะฮะ ญาติโยมคงจะเข้าใจ๋บางส่วน แต่ว่าวันนี้ขอเอาหลักนี้ก่อน คือคนดีต้องมีเจ็ดหลัก ท่านผู้ฟัง ท่านผู้ฟังจะเป๋นคนดีได้เนี่ย มันต้องมีเจ็ดหลักนะ นะฮะ หลักหยังพ่องอะ อันแรกก็คือหลักฐาน ความตั้งมั่น ก๋านลงหลักปักฐาน บ่ใจ้เอกสารตางราชก๋านตี้มันต้องเป๋นหลักฐานนะ แต่มันหมายถึงความมั่นคงในชีวิต ก๋านตั้งตนไว้ชอบ ประกอบสัมมาอาชีวะ รับผิดชอบต่อครอบครัว รับผิดชอบต่อหน้าที่ก๋านงาน รับผิดชอบต่อสังคม อันนี้คือมีหลักฐาน ญาติโยมจะต้องมีหลักฐาน ก็คือมีความมั่นคงในชีวิต ประกอบสัมมาอาชีพ ตึงว่านี้มันมีมิจฉาชีพนักมาจุมาหลอกเฮา แม้แต่สุมาเต๊อะ ข้าราชก๋านบางส่วน นักก๋านเมืองบางส่วนเนาะ ตี้เปิ้นโกงเปิ้นกิ๋นกั๋นเนี่ย มันผิดสัมมาอาชีวะ บ่ได้เป๋นอาชีพตี้มันถูกต้องนะ อันนี้เฮาบ่ควรจะทำ แล้วก็หนีไก๋จากคนเหล่านี้ เวลาเฮาเลือกอะ บ่ใจ้ว่าหันแก่เงินแก่ทองนะ หันแก่ 300 500 นะ ตี้เปิ้นเอามาแจก หันแก่ปันเยียะ แล้วได้คนเหล่านี้เข้ามา มันก็ทำหื้อประเทศมันบ่ดี ประเทศมันทรุดนะฮะ เพราะฉะนั้นเฮาก็ต้องเลือกคนตี้ดีมีศีลธรรมนะ อันนี้อันนึ่งต้องมีหลักฐาน อันตี้สองคือเฮาจะต้องมีหลักธรรม หลักธรรมนี้มันต้องมีความดีเป๋นแม่บท ท่านผู้ฟัง มีหยังพ่อง อันแรกมีคุณธรรมนะ มีคุณธรรม อันตี้สองจะต้องมีจริยธรรม อันตี้สามจะต้องมีศีลธรรม สามตั๋วนี้ เวลาเฮาเยียะหยังก็ต๋าม หื้อกึ๊ดเถิงสามตั๋วนี้ ต้องมีคุณธรรมเน่อ ต้องมีจริยธรรมเน่อ ต้องมีศีลธรรมเน่อ สามตั๋วนี้นะ มันจะเป๋นเครื่องนำตางชีวิต หื้อเฮาไปในตางตี้ดีนะ เพราะแต่เบื้องต้นเนี่ย เฮาจะต้องยึดมั่นในเรื่องศีลห้าเป๋นหลักนะฮะ จะไปพยายามทำผิดศีลห้า หื้อแน่นในศีลห้า ชาวพุทธเนี่ยต้องมีศีลห้า แต่ถ้าชาวพุทธบ่มีศีลห้าเนี่ย มันเป๋นพุทธน้ำป๋าย มันบ่ได้เป๋นพุทธแต๊นะฮะ บางคนโปดโธ่ ไปใส่ใจ๋กับก๋านเวนตาน กับก๋านสุมาควดตาน กับวันเวลานั้นเวลานี้บ่ดี ต้องวันนั้นวันนี้ แต่ศีลห้าบ่มี มันจะไปเป๋นพุทธตรงไหนอะ เพราะพุทธศาสนา หลักของพุทธเนี่ย มันคือศีลห้า มันคือสมาธิ และมันคือปัญญาลูก สามตั๋วนี้เป๋น Buddhist way of life เป๋นข้อปฏิบัติของชาวพุทธ แต่เฮาไปสนใจ๋เรื่องวันเวลา วันนี้ดี วันนี้เสีย ไปใส่ใจ๋เรื่องสุมาควดตานนะ นักล้ำไปเนี่ย แล้วเฮาบ่ได้สนใจ๋เรื่องศีลสมาธิปัญญาเนี่ย มันบ่ใจ้เป๋นพุทธนะ มันเป๋นพุทธป๋อมนะฮะ นะ เป๋นพุทธน้ำป๋าย ศีลห้าเนี่ย มันเยียะหื้อเฮานั้นบ่เบียดเบียนตั๋วเอง แล้วก็บ่เบียดเบียนคนอื่นนะฮะ อันนี้คือหลัก ต้องมีหลักธรรม มีศีลห้า อันตี้สามต้องมีหลักกรรมนะ อันแรกก็คือหลักฐาน อันตี้สองก็คือหลักธรรม อันตี้สามก็คือหลักกรรม หลักกรรมเนี่ยก็คือมันจะต้องเจื้อมั่นในกฎแห่งกรรม ท่านผู้ฟัง เฮาเป๋นชาวพุทธต้องเจื้อมั่นในกฎแห่งกรรม ต้องเจื้อมั่นว่าสูงต่ำอยู่ตี้ทำตั๋ว ดีชั่วอยู่ตี้ตั๋วทำ จะต้องตระหนักว่าผลของชีวิตเกิดจากก๋านกระทำของตั๋วเองทั้งสิ้น มันบ่ได้เกิดจากผีสางเตวดาคนตังนอกมาเยียะหื้อ มันเกิดจากพฤติกรรมของเฮาล้วนๆ จะแก้กรรมก็ต้องแก้ตี้พฤติกรรม บ่ใจ้ไปเยียะพิธีแก้กรรม ไปสวด ไปอันหื้อตุ๊เจ้าสวดโยโกฮ้อง ไปนอนในโลง ไปนอนในร่อง เอาผ้าขาวมาปกมาปิด ไปเจิมหน้าทอง ไปสักยมสักยันต์ ไปทำเสน่ห์ อันนั้นไม่ใช่พุทธ มันเป๋นพราหมณ์ มันเป๋นไสยศาสตร์ มันเป๋นผีนะฮะ พุทธแต๊ๆ เนี่ยต้องมีหลักกรรม คือเจื้อกฎแห่งกรรม พุทธเจ้าตรัสชัดเจนนะ ซึ่งเป๋นสิ่งตี้อาตมาภาพชอบมากว่า ใครทำกรรมอันใดไว้ ดีหรือชั่วก็ตาม จักเป็นผู้รับผลแห่งกรรมนั้น ท่านผู้ฟัง ใครทำกรรมอันใดไว้ ดีหรือชั่วก็ตาม จักเป็นผู้รับผลแห่งกรรมนั้น เยียะดีก็ได้ดีเนาะ มันบ่ใจ้ว่ามันจะดีวันหน้า เยียะดีวันนี้ก็ได้ดีขณะนี้เลย ก็คือทำความดี ทำชั่วก็ได้ขณะเนี้ย ทำชั่วมันเกิดผลคือความชั่ว มันบ่ต้องไปรอหื้อเกิดก๋านประสบวิบากกรรมเวร ต้องตุ๊กข์ยากลำบาก อันนั้นบ่ต้องนะ มันเป๋นทีหลัง แต่ ณ ปัจจุบันทันด่วนตรงหน้าตั๊ดต๋าเนี่ย มันคือสิ่งที่เราทำ คือทำดีได้ดี ทำชั่วได้ชั่ว อันนี้เฮาจะต้องยึดหลักกรรมนะ จะไปแก้กรรมนะท่านผู้ฟัง ถ้าชาวพุทธไปแก้กรรมเนี่ยมันน่าอาย มันเป๋นชาวพุทธน้ำป๋าย เหลือ 10% เท่านั้นน่ะนะ ความเป๋นพุทธอะ ถ้าไปแก้กรรมเนี่ยนะ มันต้องแก้ไขตี้พฤติกรรม บ่ทำสิ่งนั้นอีกเนี่ย อันนี้คือถูกต้อง แหมหลักนึ่งท่านผู้ฟัง หลักตี้สี่ คือจะต้องมีหลักเก๋ณฑ์นะ ชาวพุทธเนี่ยนะ มันจะต้องฮู้จักแยกแยะถูกผิด ชาวพุทธจะต้องใจ๊เหตุใจ๊ผล แล้วก็จะต้องใจ๊ปัญญาไตร่ตรอง ยึดหลักจริยธรรมและกฎหมายบ้านเมือง มากกว่าตัดสินด้วยอารมณ์หรือความชอบส่วนตั๋ว ตึงวันนี้เฮาบ่เอาหลักก๋านโลกนะ เฮาไปเอาหลักกูเผยอะ เฮาอย่าว่าอย่างอี้อะ เฮาจะเป๋นอย่างอี้อะ เฮาบ่ได้ผ่อบ้านผ่อเมืองเปิ้น ว่าเปิ้นเป๋นอย่างใดอะ มันจะต้องยึดสิ่งตี้สังคมเปิ้นก๋ำหนดไว้ ก็คือเรื่องของกฎหมาย บ่ใจ้ว่ามาเอาแต่ใจ๋ตั๋วเก่า แล้วก็บ่ได้ว่ามาเอาอารมณ์ตั๋วเองเป๋นตี้ตั้งนะ มันต้องยึดเหตุยึดผล เอามาตรฐานตี้ตัดสินชี้ขาดเนี่ยมาเป๋นสิ่งตี้ก๋ำกับชีวิตเฮา เอากฎหมายบ้านเมือง เอาศีลธรรมนะ จริยธรรมของประเทศตี้เปิ้นวางกั๋นไว้เนี่ย มาเป๋นเก๋ณฑ์ในก๋านตัดสินใจ๋นะฮะ คืออันนี้ก็เป๋นเรื่องตี้น่าเป๋นห่วง ละอ่อนสมัยบ่าเดี่ยวเปิ้นบ่ค่อยเอาเรื่องเหล่านี้ แล้วเมืองไทยเนี่ยมันเป๋นเมืองตี้ซื้อได้อะ ถ้าผิดกฎหมายเอาเงินจ่ายเหียก็หายอะ ผ่อเนี่ย คนก๊ายาบ้าเนี่ย มันขายกั๋นทั่วบ้านทั่วเมืองเนี่ย บ่าเดี่ยวเนี่ย ลูกพี่ก็คือนายทุนใหญ่ตี้มันเป๋นอันคนก๊ายาเนี่ย ตี้มันเป๋นรายใหญ่เนี่ย มันก็จ่ายเงินเนี่ยนะ จ่ายเงินหื้อกับหน่วยงานนั้นหน่วยงานนี้ตี้ก๋ำกับกฎหมายอะ ก็ขายกั๋น ปะโถ บ่าเดี่ยวนี้อย่างขนมเนี่ย 30 บาท 20 บาท เหียแต๊อะ ราคามันอะ มันก็เลยทำหื้อคนตี้เสพอะ ก๋ายเป๋นคนบ่มีคุณภาพ อันนี้อู้ก็อู้นี่นะ แต่ว่าเผี้ยวผัดปัดปูวัดอยู่ ก็มีละอ่อนขึ้นมาสามสี่คน ซึ่งสมัยแต่ก่อนเนี่ย ละอ่อนหมู่นี้เป๋นขะโยมลอ ใก้ชิดอาตมาภาพต๋อนเปิ้นอยู่ประถม ต๋อนเปิ้นอยู่มัธยมต้นน่ะนะ เปิ้นก็ใก้ชิดนะ ก็ปาเปิ้นไปเยียะหั้นเยียะนี่ ปาเปิ้นไปเยียะดีอะ มันก็หลุดไปช่วงนึ่ง ท้ายตี้สุดก็ปิ๊กมา เปิ้นก็นั่งเมาเหล้าเหียนะ เมาหน้อยนึ่ง สาบขี้ห่า บ่กล้าเข้าใก้ อาตมาภาพก็ว่า เป๋นหยังมานี่นะ มาอู้กั๋น ในฐานะตี้เฮาเกยอยู่ตวยกั๋น อี้เนาะ มันก็เล่าหื้อฟังว่า ผมหลุดไปจากพระอาจ๋ารย์นะ ไปเยียะบ่ดีบ่ดัก ไปสูบยานั่น ไปกิ๋นเหล้า ไปเยียะนั่นเยียะนี่ บ่าเดี่ยวนี้กึ๊ดได้แล้ว เพราะว่าหันคนตี้เป๋นแบบผมแล้วมาหาพระอาจ๋ารย์ มันมีพฤติกรรมตี้ดี เพราะว่ามีหลายคนตี้หลุดไปจากวัดวาศาสนา จากศีลจากธรรม แล้วมีวันนึ่งมันกึ๊ดใจ๋อย่างใดบ่ฮู้ มันมาหา อาตมาภาพก็บอกว่า สูจะเอาแต๊ก่อ จะอดแต๊ก่อ จะเลิกแต๊ก่อ ถ้าสูบ่อดบ่เลิก สูก็เหมือนเดิมนะ ชีวิตก็อย่างเนี้ยนะ ตกต่ำลำบากแบบเนี้ย แต่ถ้าสูหลุดได้เลิกได้เนี่ย มันก็จะดีนะ เป๋นสิริมังคละ เหมือนกับชีวิตตี้มันจะไปตังหน้า ต๋อนนี้ชีวิตสูเนี่ย มันเหมือนกับคนตกหลุมส้วม ขอสุมาเต๊อะท่านผู้ฟัง ตกหลุมส้วม หลายคนกิ๋นข้าวอยู่ ต้องขออภัย มันเหมือนคนตกลงไปในหลุมขี้ อู้หื้อมันชัดเนี่ย แล้วมันสกปรก แล้วทีเนี้ย ตั๋วเองขึ้นมาแล้ว อาบน้ำสระสรงแล้ว ใส่เสื้อผ้าใหม่ ใส่สบู่แชมพู หอมโซะไว้ ถามว่าสูจะลงไปแถมก่อ ฮะ นี่เนาะ เฮาก็ว่ามันเยียะก่ะ สูจะลงไปแถมก่อ ถ้าสูจะลงไปเนี่ยก็บ่เป๋นหยังนะ สูก็ยังอย่างเดิมนะ แต่ถ้าสูขึ้นมาแล้วเนี่ย แล้วไม่ลงไปอีกเนี่ย ชีวิตสูจะดีขึ้น แล้วเวลาอาตมาภาพหรือพระอาจ๋ารย์ฝึกหมู่สูเนี่ย เอาแต๊นะ บ่ใจ้ว่ามาเล่นนะ ทนบ่ได้ก็เป๋นแค่ถ่าน ผ่านได้ก็เป๋นเพชร นั่น ทนบ่ได้ก็เป๋นแค่ถ่าน ผ่านได้ก็เป๋นเพชร มันน้ำต๋ายอ ยอหน้าเนาะ ต๋าแดงนี่นะ น้ำต๋าไหลเนาะ เอาอย่างใดนี่เนาะ บ่าเดี่ยวนี้บ่ต้องอู้เตื้อว่าจะเอาอย่างใด บ่เอาอย่างใด เมาอยู่ เดี๋ยวส่างเมาก้อยมา นี่ลอ เสร็จแล้วก็หื้อมันไปยกโต๊ะ หามเต็นท์ เก็บนั้นเก็บนี่อย่างนี้นะ เออ แล้วก็แจกปัจจัยหื้อคน 100 คน 200 300 อ่ะ เอาไปใจ๊เหีย เยียะ ก็เพราะว่า เออ ถ้ามันกึ๊ดใจ๋ได้นะ มันจะเลิกแต๊ๆ เนี่ย มันจะเป๋นคนดีมีศีลธรรมเนี่ย เดี๋ยวมันตึงมา แต่ถ้ามันมาเลยเนี่ย ก็แสดงว่ามันเอาดีบ่ได้ ก็ป่อยไปก็เรื่องของมัน เฮาก็บ่ได้ตุ๊กใจ๋หยังกับมัน ถ้ามันมาก็ดี เป๋นอานิสงส์ของมัน เพราะว่าเฮาบ่ได้เดือดร้อนกับก๋านมาไม่มาของเขา กับก๋านฝึกบ่ฝึกของเขา แต่เขาปู๊น ถ้าเขามานี่เขามีโอกาสรอด มีโอกาสจะเจริญรุ่งเรือง รุ่นเดียวกั๋นกับเขาเนี่ย เป๋นทหารตำรวจ เป๋นหัวหน้าช่าง เป๋นโน่น เป๋นนี่ เป๋นนั่น เป๋นวิศวกรไปหมดแล้วอะ ท่านผู้ฟัง ในยุคปี๋ 2551 ตี้อาตมาภาพมาอยู่แม่เมาะใหม่ๆ เนี่ย ลำปางใหม่ๆ เนี่ย ปะโธ่ ปาละอ่อนเข้าวัดโด ทำนั่นทำนี่ ส่งเฮียนหนังสือ ฝึกหัดขัดเกลาละเด็กละอ่อนหื้ออยู่ดีมีสุขอะ หลายคนตี้เปิ้นฟังเนี่ย เปิ้นก็ก้าวหน้าไปลึด ลึด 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 ไอ้คนตี้บ่ฟังนะ ไปกิ๋นเหล้าเมายาก็หายไป หายไป หายไป แต่ดีว่าวันนี้หลายคนก็เริ่มปิ๊กมา แต่ปิ๊กมาในสภาพตี้บ่ค่อยพร้อมละ สมองอ่องออมันดีแล้วนี่ ถูกอันยุกถูกยาดูดดึงไปแล้วอะนะฮะ แต่มันก็ยังดีว่า เออ ถ้ามันเอาแต๊เนี่ยมันก็จะหลุดพ้น เพราะว่าเฮาเกยฝึกคนอย่างนี้มานักนะฮะ เนี่ยมันก็จะต้องมีหลักเก๋ณฑ์ท่านผู้ฟัง ต้องมีหลักเก๋ณฑ์ในก๋านทำอะหยังต่างๆ โดยเฉพาะเรื่องของคุณธรรม จริยธรรม และกฎหมายบ้านเมือง แหมหลักนึ่งก็คือหลักก๋าน จะต้องมีหลักก๋าน ท่านผู้ฟัง เฮาเนี่ยจะต้องดำเนินชีวิตอย่างมีอุดมการณ์ ดำเนินชีวิตอย่างมีทิศทาง แล้วก็ขั้นตอนตี้มันถูกต้อง บ่โอนอ่อนไปต๋ามกระแสตี้มันผิด แล้วก็สามารถอธิบายเหตุผลของก๋านทำต๋ามหลักก๋านตี้ถูกต้องได้ มันต้องมีหลักของชีวิต ต้องมีเป้าหมายของชีวิต นะฮะ คนตึงวันนี้มันเคว้งคว้าง เพราะว่ามันบ่มีเป้าหมายชีวิต อาตมาภาพเนี่ยมีเป้าหมายชีวิต คือต้องก๋านทำหื้อตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เป๋นตี้ฝึกอบรมคน เป๋นตี้หื้อคนมาใจ๊นะ ทุ่มเทสละเวลานะ ปลูกไผ่ เอ้า ทำไป ปรับพื้นตี้ ซื้อนั่นแป๋งนี่ ทำไป ทั้งๆ ตี้ญาติโยมบ่ค่อยสนับสนุนเรื่องของก๋านสร้างคนนะ นะฮะ ปุ้น เวลาเปิ้นจวนไปสร้างพระพุทธรูป ก็ไปอะ บ่าเดี่ยวนี้พระพุทธรูปนักกว่าพระสงฆ์แล้วเนี่ย มันจะไปสร้างพระพุทธรูปเนี่ยหยังนัก ก็สร้างพระตี้มันกิ๋นได้ อู้ได้ ละเตศน์ได้ สอนได้ ใจ๊ได้นี่ก่ะ เนาะ เฮาจะไปสร้างพระพุทธรูปปูนเนี่ยหยัง มันนัก มันเหลือจารีเต๋มบ้านเต๋มเมืองเนี่ย อาตมาภาพไปหันอะ บ่ากอง บ่มีตุ๊เจ้าตี้เปิ้นแป๋งแล้ว ศรัทธาก็บ่ใจ้ฮักษา เก๊าไม้ตกใส่คอหักเหีย หลายอันองค์ก็ปุดแหว่งไปเหีย ถ้าไปสร้างคนน่ะ ตี้เป๋นคนแต๊ๆ เนี่ย มันจะมีประโยชน์มอกใดฮะเนาะ ท่านผู้ฟังเนาะ เสียดายสตางค์นะ กับเรื่องของก๋านเอาไปสร้างหมู่นั้น คือสร้างเท่าตี้จ๋ำเป๋น อะหยังตี้มันบ่จ๋ำเป๋นก็บ่ต้องไปสร้าง ตี้จริงหลายคนก็จวนพระอาจ๋ารย์ไปทำบุญนั่นทำบุญนี่นะ อาตมาภาพบอกว่า ถ้าเป๋นบุญเรื่องคนเนี่ย อาตมาเยียะ สร้างคนเนี่ยเยียะ เพราะเฮาชอบสร้างคน อย่างวันตี้ 20 ตี้ผ่านมาเนี่ยก็สร้างคน สร้างคนก็คือนักเรียนโรงเรียนผู้สูงอายุ หื้อหันว่า ก๋านทำบุญตี้แท้จริงทำอย่างไร นะ เฮาหันละ เดี๋ยวเปิ้นตึงว่ากั๋นละ เดี๋ยวเปิ้นตึงฮู้ แล้วก็สร้างคนก็คือญาติโยมตี้มากิ๋นมาตาน หื้อเป๋นคนตี้มีระเบียบ เป๋นคนตี้ฮับผิดชอบ ต่ออันก๋านทำของตั๋วเอง กิ๋นแล้วจะไปขว้างเหี้ย เป๋นอย่าง มีความอดทนนะ เปิ้นยังอดได้ หลายคนก็บอกว่า พระอาจ๋ารย์อยู่ได้อย่างใดตี้บ่มีไฟฟ้าเนี่ย โอ้ ก็อยู่ได้ 14 ปี๋ก็ยังอยู่ได้ สูมาวันเดียวบ่ได้ ยังอยู่บ่ได้ จะอยู่บ่ได้อย่างใด เฮาอยู่ตึง 14 ปี๋ก็ยังอยู่ได้อี้เนาะ นี่คือก๋านฝึกคนนะฮะ มันจะต้องมีหลักก๋าน แหมหลักนึ่ง ท่านผู้ฟัง คือหลักกู โอ้โธ่ หลักกูนี่เป๋นอย่างใด ก็คือจะต้องเจื้อมั่นในตั๋วเก่า คือก๋านตี้จะต้องเปิ้งตั๋วเอง ฮู้จักตั๋วเองนะ อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น เห็นตั๋วถูก เป๋นคนตี้กึ๊ดได้ กึ๊ดเป๋น พึ่งตนเองได้ และเป๋นตี้พึ่งของคนอื่น อันนี้คือหลักกู ต้องมีหลักก๋านแบบนี้นะฮะ ต้องมีหลักกูแบบนี้ ตึงวันเนี่ย คนมันจวนหื้อเข หื้อเขว เวลาเฮาจะเยียะอะหยังสักอย่างเนี่ย เออ มันจะเยียะได้วะ เยียะ มันจะเยียะผดเยียะผิวก่อ เยียะเนาะ ถ้าเฮาไปฟังเขาเนี่ย เฮาก็เยียะบ่ลุกอะ แต่เฮาไปเจื้อใผ อาจ๋ารย์เฉลิมชัย โฆษิตพิพัฒน์ ตี้เปิ้นเป๋นอันคนสร้างวัดร่องขุ่นเจียงฮายอะ เปิ้นบอกว่าจะไปฟังใผอะ เฮานี่ก่ะ ฟังตั๋วเก่านี่ เสียงตี้มันอยู่ตังในนี่นะ เจื้อมั่นในตั๋วเอง อันนี้คือหลักกู แต่ว่าไอ้ก๋านเจื้อมั่นในตั๋วเองเนี่ย มันก็จะต้องดูรอบด้านนะ ฟังกำคนอื่นตวยนะ ครูบาอาจ๋ารย์อะหยังต่างๆ ตี้เฮานับถือเปิ้นบอกอะ เฮาก็ฟังกั๋นไปนะฮะ อันสุดท้ายท่านผู้ฟังคือหลักเกิน คือทำความดีเหนือมาตรฐานขั้นต่ำ ต้องมีหลักเกิน ทำความดีเหนือมาตรฐานขั้นต่ำ ต้องมีน้ำใจ๋ ต้องเสียสละ ต้องเมตต๋า ต้องทำความดีเกินหน้าที่ หรือมากกว่าสิ่งที่ถูกบังคับหื้อทำ เช่น เสียสละเวลาส่วนตั๋วเพื่อสังคม จ้วยเหลือผู้อื่นด้วยความจริงใจ๋ แล้วก็หื้ออภัยโดยบ่มีเงื่อนไข นี่คือหลักของคนดีต้องมีเจ็ดอย่าง เจ็ดหลัก คือหลักฐาน หลักธรรม หลักกรรม หลักเกณฑ์ หลักการ หลักกู และหลักเกิน ถ้าญาติโยมเยียะได้เจ็ดหลักหรือหลักใดหลักนึ่ง ชีวิตญาติโยมก็จะเจริญรุ่งเรืองในศีลในธรรมนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า และในวันพรุ่งนี้นะฮะ เฮาจะปะกั๋นในเวลาตี 3 นะ ตี 3 เถิง 6 โมงเมื่อเจ๊านะฮะ ตี 3 ตี 4 ตี 5 ขออภัย ตี 5 ตี 3 เถิงตี 5 วันพุธทุกตี 3 เถิงตี 5 วันอังคารตี 5 เถิง 7 โมงเมื่อเจ๊า วันเสาร์วันอาทิตย์ 8 โมงเถิง 9 โมง ญาติโยมก็เรียนเชิญติดต๋ามฮับฟัง ออกอากาศผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ตี้ครอบคลุมแปดจังหวัดภาคเหนือ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอนนะฮะ ต้องขอบคุณแหมกำนึ่งคือโยมพนิตา พรหมมินทร์ ตี้เปิ้นเอาดอกเอาดวงมาประดับตบแต่งนะฮะ โอ้ ถ้าเป๋นปัจจัยก็หลายตังค์เนาะ นะ เปิ้นเสียสละเนาะ มาก่อน มาเยียะ มาทำ มากิ๋น มาตานตวย เยียะ ต้องอนุโมทนาบุญนะกับทุกคนทุกท่าน ทีนี้ก่อนจะเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เดี๋ยวต้องไปดูในเฟซบุ๊กก่อนนะ ว่าอันใผพ่องตี้เข้ามาผ่อมากอยเนาะ มีคุณแม่สลินทิพย์ บุญเลิศ มีแม่สุแก้ว คำอ้วนนะ มีแม่พิสมัย ศรีเทพธำรง มีคุณแม่บุญเรือง ชัยเงิน มีคุณแม่สายสมร แก้ววรรณา แม่เดือนเพ็ญ ทิมหว่าง แม่วิไลพร มณีวรรณ คุณโยมชุติการ รอดพยันต์นะ มีหนานมหา บ้านกิ่ว แม่ทะนะ ต้องอนุโมทนาบุญกับปี้หนานเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น มีคุณโยมคำสุข โยธินนะฮะ มีคุณโยมสุภกิจ โปธาเศรษฐ์ น้องบ่าวของอาตมาภาพตี้อยู่เจียงใหม่ เปิ้นก่ำลังติดต๋ามฮับชมฮับฟังอยู่ ต้องอนุโมทนาบุญ ตะวานี้วันตี้ 20 นี้เปิ้นก็มาจ้วยก๋านจ้วยงานนะฮะ มีคุณโยมชนาภา ศรีทา นะ มีคุณโยมแม่ครูลาวัลย์ กุยคำ มีจื้อภาษาอังกฤษอยู่สองคนเนาะ นะ คุณโยมมาลีกับคุณโยมสุภาพรนะฮะ มีคุณโยมมันนะ มันนา อำพันธ์ มีแม่บัวเหลียวนะ ทวีทรัพย์นะฮะ มีคุณแม่สังวานนะฮะ มีคุณแม่สังวาน แล้วก็มีคุณแม่สังวาน แก่นจันทร์ มีคุณโยมเรืองเดช ชัยชมพู มีคุณแม่สวรักษ์ อภิวงศ์นะฮะ คุณแม่สวรักษ์ อภิวงศ์ มีคุณแม่สมจิต อินทรวิจิตรนะ อนุโมทนาบุญกับแม่สมจิตนะ ปี้น้องบ้านฟ่อนเนาะ มีคุณโยมกนิกา สายจันทร์ มีคุณแม่สายฝน จันทร์กุณะนะฮะ มีคุณโยมตี้ฟังอยู่ตี้ประเทศสหรัฐอเมริกา ลูกศิษย์ของท่านด็อกเตอร์พระมหาจันยา สุทธิยาโนนะ ต้องอนุโมทนาบุญ อันเปิ้นเป๋นคนไทยนะ ต้องอู้เป๋นภาษาไทยหน้อยนึ่ง ต้องอนุโมทนาบุญกับคุณโยมตี้ติดต๋ามฮับฟังเฟซบุ๊กนะ จากสหรัฐอเมริกานะฮะ มีคุณโยมพนิตา พรหมมินทร์นะฮะ มีคุณโยมแม่เรนู ชัยวงศ์ แม่จิรพันธ์ โม่ป้อนะฮะ อนุโมทนาบุญกับแม่เนาะ นะ ปาปี้น้องเวียงป่าเป้ามา มีคุณแม่น้ำเพชรนะฮะ แม่อุ๊ยน้องแฮกเกอร์นะฮะ แหมหลายๆ คนเนาะ ตี้บ่ได้เอ่ยนามนะฮะ นะ ตี้ก่ำลังติดต๋ามเข้ามาใหม่ ต๋อนนี้ได้เวลาเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้านนะ จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นแล้วนะ โทรเข้ามาบอกเล่าบรรยากาศนะ ในงานนะฮะ บ่ว่าจะอยู่ตี้บ้าน เพราะว่าเปิ้นถ่ายทอดสดโล หรือว่าอยู่ในงาน โทรเข้ามาเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นได้ตี้เบอร์ 064 125 4122 วันนี้อู้สองเรื่องนะฮะ เรื่องงานหล่อเตียนกับคนดีต้องมีเจ็ดหลัก พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ครับ โยมป้อบุญยืนติดต๋ามอยู่ ทั้งฟังพระอาจารย์เรื่องอู้ตั้งแต่ 5 โมงมาถึงวันเดียวเนี่ยครับ โอ้ อยู่อันป้อด็อกเตอร์บุญยืน สิทธิเครือเนาะป้อเนาะ เคยว่างานเนี่ยมันเรียบร้อยดีครับ นะ โอ้ ผมดีเลยตี้ว่าจัดได้ดี เจ้าดีผ่านมานะครับ โอ้ สาธุ ป้อมาร่วมบุญก็ม่วนอก ดีครับ เป็นขั้นตอนอย่างก็ดีหมด โอ้ สาธุ ตลอดถึงขึ้นก๋านอู้ก๋านจ๋านี่ พิธีกรอย่างต่างๆ มันก็จัดไว้หื้อดีเรียบร้อย ตลอดถึงอาหารก๋านกิ๋น คนตี้เปิดทำพิธีกั๋นก็ ฟังเงียบยับอย่างพระอาจารย์ว่านะครับ โอ้ เป๋นสมาธิ เป๋นอันนี้ดีแต๊ครับ เป๋นบุญเต๋มบุญเนาะ ป้อบุญยืนเนาะ ครับ เออ ครับ อนุโมทนาบุญกับโยมป้อตี้มาฮ่วมก๋านฮ่วมงานกั๋นเนาะ ครับ ครับ สาธุโยมป้อ เจริญพร ฟังคือสีขาวนี่นะครับ สาธุ สาธุ ประจ๋ำทุกวันนะ ถ้าอยู่บ้านนะ จื้นใจ๋เนาะป้อเนาะ ตี้ได้ไปหันคนมากิ๋นมาตานเนาะป้อเนาะ ครับ 2,000 คนนี่บ่ใจ้ธรรมดานะครับ เออ เป๋นบุญเป๋นกุศล ครับ สาธุโยมป้อ อาจารย์ดีมากครับ สาธุโยมป้อ อนุโมทนาบุญเน่อ ฟังแล้วก็แล้วใจ๋ โอ้ ดีใจ๋ ใจ๋ครับ สาธุ โยมป้อจะไปละไปลืมกั๋นเน่อ สุขภาพเนี่ยก็แข็งแรงดีกว่าเก่าครับ อ๋อ แล้วก็วันศุกร์เดินมาก็เดินได้คล่อง ได้ก็สะดวกแล้วครับ จะได้เซาะไม้เท้าอย่างพระอาจารย์ดีองค์ที่ว่า เออ ถ้าสิได้ถือไม้เท้าจากนี้ไปก็จะเซาะไม้เท้าแล้ว ก็มีหลวงขอได้เซาะไม้เท้า เดินได้ดี ไปได้กิ๋นได้ตาน ทุกตี้ทุกทางนะครับ โอ้ สาธุ นะครับ สาธุโยมป้อ อนุโมทนาบุญกับดอกเตอร์บุญยืน สิทธิเครือเน่อ ครับ สาธุ เจริญพร สายแรกมาจากลำปาง ป้อบุญยืน สิทธิเครือ มีโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กเนาะ มีคุณแม่อุไร กันก๋อง คุณโยมฝองจันทร์ แก้วมูลนะฮะ มีโยมแม่ตี้บ้านหัวเสือ แม่ทะนะ ต้องอนุโมทนาบุญแม่กนกพิชชัยนานะฮะ โตยนะฮะ มีแหมหลายท่าน เรียนเชิญเจริญพรเน่อปี้น้องเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร ไหว้สาเจ้านะ มาแล้ว วันนี้แม่จันเรือนสายมาเร็วเน่อ เป๋นสายตี้สองเลยนะ โยมแม่ปิ๊กบ้านโดยสวัสดิภาพดีเนาะ เจ้า มาเถิงบ้าน 5 โมงป๋ายเจ้า เอา มอกเหมาะมอกจับเนาะแม่เนาะ น่ะ พอดี พอดีเลย โอ้ อากาศอะหยังก็ดีหมด ฝนอะหยังก็บ่มาเนาะ บ่ายแลง 5 โมงมาวันนั้นนะ วันตี้ 20 นะ ตกขนาดนักโยมแม่ กั๋ว กั๋ว กึ๊ดในใจ๋ว่า โอ้ จะมาตกใส่โยมนี่เน่อ อี้นะ เออ บ่ตกเฮ้ย บ่ากอง 5 โมงแล้ว ก๋านแล้วงานเก็บอะหยังหมดแล้ว ตกลงมาบ่อย่างหนักเลยโยมแม่ อ๋อ มันตกต๋อนเย็นวันนั้นพอดีนะ แม่น แล้วก็ตกหนักตวย เมินแหมตวยนะวันนั้นนะ อ๋อ บ้านแม่มันตกแล้ววันนั้นน่ะ อันน่ะ เตวดาเปิ้นพรมน้ำมนต์น่ะ เออ เดี๋ยวไง ก็ตกมาได้เลย เออ มาก็โยมแม่มากิ๋นมาตานก็ปอม่วนงันสันเล้าเนาะแม่เนาะ โอ้ บุญใหญ่บุญหลวง ราบรื่นด้วยดีแต๊วันนั้นน่ะ เป๋นดีม่วนดีงัน อนุโมทนาบุญฮ่วมกั๋น ต้องอนุโมทนาบุญกับโยมแม่ กับญาติธรรมเน่อ ตี้มาฮ่วมกิ๋นฮ่วมตานเน่อแม่เน่อ เจ้า มีความสุขใจ๋ขนาดเลยวันนั้น สาธุโยมแม่ อนุโมทนาบุญ เจ้า ชัดเจนเลยเจ้า ไหว้สาเจ้า สาธุนะ แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่นะ อันบอกว่ากลับบ้าน 5 โมง เถิง 5 โมงแม่แลงตี้สันป่าตองนะฮะ ญาติโยมเน่อ โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร ไหว้สาพระอาจารย์เจ้า เอา มาแล้ว โยมแม่อำเภอวังเหนือ จังหวัดลำปาง สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ ตี้โทรเข้ามา บ่ละบ่ลืมกั๋นเน่อ เจ้า แม่ไปหา แม่ขออนุโมทนาบุญตวยนะเจ้า โอ้ สาธุ อนุโมทนาบุญเจ้นเดียวกั๋นโยมแม่ ฟัง ไปไหนบ่ได้เจ้า เอา บ่เป๋นหยังแม่ ส่งใจ๋มา อนุโมทนาบุญร่วมมา อันนี้ก็บุญสุดยอดสุดซ้อยละโยมแม่ อนุโมทนาบุญตวย สาธุเจ้า สาธุแม่ เจริญพร ไว้ใจ๋แหมนะเนาะ สาธุแม่ อนุโมทนาบุญเน่อ เจ้า สาธุเจ้า สาธุนะ โยมแม่โทรมาจากอำเภอวังเหนือ จังหวัดลำปาง มีคุณแม่พิมพันธ์ พิมพ์สมุทรนะ ต้องอนุโมทนาบุญตวยนะฮะ ตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ญาติโยมเนาะ ตี้ฟังอยู่ตางวิทยุโทรเข้ามาเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ แม่ฟังอยู่เน่อ จากบ้านไร่นาน้อย แม่น้อย อุสุดีเจ้า เอา สาธุ แม่น้อย บ้านไร่นาน้อยเนาะแม่เนาะ เจ้า แม่ฝากอันพระอาจ๋ารย์หอมไปแล้วเน่อ ได้ฮับแล้วนะ จ๋ารย์สมชาติเนาะ บ่ได้ เจ้า บ่ได้ไปเนาะ เป๋นงานขาวดำ มันใก้ๆ กั๋นนี่นะเจ้า โอ้ บ่เป๋นหยังแม่ เดี๋ยววันหลัง เดี๋ยววันหลังก้อยมา มันยังมีแหมหลายงานนะ เก็บแฮงไว้เน่อแม่เน่อ เหมารถไปแล้วนะ กลางคืนรถเนี่ยเจ้า เออ บ่เป๋นหยัง เดี๋ยวแหมบุญ ไปก็ได้พระอาจ๋ารย์ไปนะ เออ เดี๋ยวรอแหมบุญนึ่งแม่ อนุโมทนาบุญเน่อแม่เน่อ เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุ แม่น้อย บ้านไร่นาน้อย โทรเข้ามาว่า โอ้ ปอดีติดงานศพมันตรงกั๋นน่ะนะ ก็เลยอันคืนรถตู้กั๋นว่าอันจองไว้แล้ว บ่เป๋นหยังแม่ เดี๋ยวมีแหมงานนึ่ง ท่านผู้ฟัง เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า พระอาจ๋ารย์ วันตี้ 3 แม่อุ๊ยส่งสายไปร่วมทำบุญตวยแล้วนะ โอ้ สาธุ แม่อุ๊ยอิน อำเภอสะเมิงเนาะแม่เนาะ เจ้า เจ้า ฟังมาตลอดเจ้า โอ้ สาธุ ได้ฮับแล้ว เตียนโยมแม่เอาต้มแล้ว แล้วเปิ้นตักหล่อแล้ว ต๋อนนี้เป๋นเล่มแล้วเนาะแม่เนาะ เจ้า เออ อนุโมทนาบุญกับโยมแม่ตี้เกื้อกูลกั๋นเน่อ ได้บุญตวยเจ้านักเนาะ โอ้ สาธุแม่ อนุโมทนาบุญ สาธุ เจริญพรนะ อันโยมแม่อุ๊ยอิน จากอำเภอสะเมิง จังหวัดเจียงใหม่นะ โยมแม่ฮ่วมเตียนเอามาหล่อตวย ต้องอนุโมทนาบุญตวย แล้วก็อายุเยอะ มาบ่ได้ ส่งใจ๋มา ส่งปัจจัยมา ส่งเตียนมา อันนี้เป๋นความน่าฮักของปี้น้องในเครือข่ายคลื่นสีขาวนะฮะ ปอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้า โอ้ สาธุ แม่น้อยบ้านต้าโทกเนาะ เจ้า แม่ดีใจ๋ตวยเน่อ ตี้ทำบุญเสร็จสิ้นดีแล้ว คนมานักมาหลาย โยมแม่ ปู๊ดอกฮีม 2,000 ปู๊นนะ กะนั้นนะ แม่ก็ฟังตลอดเลย โอ้ ฟังตางวิทยุอยู่บ้าน อนุโมทนาบุญร่วมกั๋นตวยเนาะ เจ้า สัญญาณ แม่ฟังจนปอเสร็จสิ้นเลย โอ้ อนุโมทนา เป๋นมหากุศลแต๊ๆ ม่วนงันสันเล่ากั๋น บุญกิ๋นบุญตาน เป๋นบุญแต๊ๆ ต้านมหาประกาศ แม่ก็ได้ยินหมดแล้ว เออ อนุโมทนาบุญกับ แม่ก็ดีใจ๋ตวยเน่อ เออ สาธุแม่ อนุโมทนาบุญกับโยมแม่ตี้ได้ฮ่วมอนุโมทนา แล้วก็ติดต๋ามฮับฟังรายก๋านมาตลอดเน่อ เจ้า สาธุ ขอแม่เป๋นก๋ำลังใจ๋ ได้ก๋ำลังใจ๋จัดหนักแม่ อนุโมทนาบุญ สาธุนะฮะ แม่น้อย ดี ดีอย่างนึ่งตี้ฝนบ่ตกนะ อันแม่แลงมาพอตกนักขนาดแม่ แต่ว่าเลิกงานเรียบร้อยแล้ว มีหยังสักอย่างละ ก็เลยตกนะ ก็ดีอย่างนึ่ง แบบมาฮำปี้น้องทำบุญฮ่วมกั๋นเนี่ยนะ อย่างนั้นเนาะ เออ แล้วบุญเฮานะ เออ บุญกำบุญจูเนาะแม่เนาะ อนุโมทนาบุญเนาะแม่เนาะ สาธุ เจริญพร แม่เป๋นก๋ำลังใจ๋ สาธุแม่ อนุโมทนาบุญกับแม่น้อย บ้านต้าโทก ตุ้งฝาย อำเภอเมืองลำปางนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ปี้น้องตี้ติดต๋ามฮับฟังอยู่เน่อ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน ฟังตางอินเทอร์เน็ตทั่วโลก ตะกี้มีโยมจากสหรัฐอเมริกา รัฐแคลิฟอร์เนีย ลูกศิษย์ต้านอาจ๋ารย์ด็อกเตอร์พระมหาจัญญา สุทธิญาโณนะ เข้ามาติดต๋ามฮับฟังตวย ต้องอนุโมทนาบุญตวย มีคุณโยมวิมล ตุ้ยแก้วนะ หัวหน้าหน่วยประจ๋ำจังหวัดลำปาง สภาองค์กรของผู้บริโภค เข้ามาฟังตวย ต้องอนุโมทนา พอดีมีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระอาจ๋ารย์ โอ้ สาธุแม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางเนาะ เจ้า สาธุ เป๋นใดพ่องแม่ มากิ๋นมาตาน กิ๋นปุ้นอยู่ต้นเดียวอะ ปอบ่ได้ตั๊กตายกั๋นเด้อ เออ โอ้โธ่ ตั๊กแล้วเนาะ ตั๊กละกำนึ่งเนาะ จ๋ำได้บ่ได้ บางคนมันนักมันหลายเป๋นพันปุ้นนะ เจ้า ตั๊กแล้วอะ งานก็ดี ฝนเสร็จงาน 5 โมงแม่แลงโยมแม่ โป๊ดโธ่ ฝนลงมาขนาดนักโยมแม่ โอ้ นั่นแหละ ตึงวันแล้วอะ หน้าบุญตี้บ่ตก บ่ตกหำคน เอาเพียงเนาะ เปิ้นก็ตกอะเนาะ แม่น เนี่ย นี่เวลาเฮากิ๋นเฮาตานมันเป๋นบุญแต๊หันก่อโยมแม่ เปิ้นกิ๋นเปิ้นตานแต๊นะ แม่นแล้ว บ่มีเหล้ามียา สงบร่มเย็นเนาะแม่เนาะ เจ้า แม่นแล้วเจ้า มันน่าอนุโมทนาบุญเนาะ อนุโมทนาบุญกับแม่ตี้มาฮ่วมงานเน้อ เจ้า ก็ขอกราบอนุโมทนาด้วยกั๋นกับแม่เจ้าเน้อ สาธุ เจ้า แม่เจริญพร แม่คำนวณ เจ้ซ้อน เมืองปาน ลำปางนะฮะ เข้ามาร่วมอนุโมทนาบุญ มาฮ่วมก๋านฮ่วมงาน ได้อู้กับแม่กำเดียวนะฮะ มีคุณแม่ศรีวรรณ มณีวงศ์นะ ปี้น้องบ้านสบเติ๋นตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ต้องอนุโมทนาบุญ ปี้น้องตี้ฟังอยู่เน้อ โทรเข้ามา เวลาเหลือแหมนักอยู่นะ 27 นาที เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจริญพรโยมแม่ เจ้า ฟังอยู่เน้อ ฟังอยู่ตางใด เอา สาธุ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ สัญญาณดีเจ้าค่ะ เจ้า โอ้ เจ้า ส่งใจ๋ไปเน้อ ตี้รอเตียนนะเจ้า โอ้ อนุโมทนาบุญ ส่งก๋ำลังใจ๋กั๋นมา ได้ฮับก๋ำลังใจ๋กั๋นล้นหลาม อนุโมทนาบุญกับโยมแม่เน้อ ตี้เกื้อกูลกั๋นเน้อ เจ้า เจ้า สาธุ สาธุเน้อ เจ้า เจริญพรนะ เจ้า สาธุเจ้า สาธุโยมแม่นะ ติดต๋ามฮับฟังนะฮะ โทรเข้ามาหื้อก๋ำลังใจ๋ แล้วก็วันหล่อเตียนบ่ได้มานะ มีธุระปะปัง บ่ค่อยสะดวก บ่ค่อยสบาย ก็หื้อส่งก๋ำลังใจ๋กั๋นมา นี่อนุโมทนา มันเป๋นความงามของปี้น้องคลื่นสีขาวนะฮะ ครูบาอาจ๋ารย์พระนักจัดรายก๋านก็ม่วนอกม่วนใจ๋ตวย พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้า ท่านมหาเจ้า แม่บัวลอย บ้านจุกข้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า โอ้ แม่สวยเจียงฮาย แม่สัญญาณเป๋นใดพ่องวันนี้ เจ้า แม่ก็ได้ทำบุญฝากอาจ๋ารย์สมศักดิ์ไปหล่อเตียน แล้วก็เลี้ยงก๋วยเตี๋ยวถ้วยน้อยนึ่งเจ้า โอ้ สาธุ ได้ฮับหมดแล้วโยมแม่ อนุโมทนาบุญกับโยมแม่ตี้มาทำบุญฮ่วมกั๋นเน้อ เน้อ แม่ไปบ่ได้ เป๋นกระดูกทับเส้น คือลูกหลานเนาะ แม่ฝากอาจ๋ารย์ไปทุกตี้ทุกแห่งอะเจ้า เตียน้อย เตียน้อยเจ้า โอ้ ดีละแม่ ทำบุญต๋ามหน้าบุญ แล้วก็ถึงแม้จะเจ็บจะป่วย เบี้ยผู้สูงอายุพ่องเนาะ โอ้ ดี ฝากต๋ามไปเจ้า สาธุ โยมแม่ทำต๋ามหน้าบุญเนาะแม่เนาะ อันนี้เป๋นบุญมา เป๋นบุญใหญ่บุญหลวงเนาะแม่เนาะ เจ้า ก็ไปทำไปไปเนาะ ไปบ่ได้ บ่เป๋นหยังแม่ อาจ๋ารย์สมศักดิ์ก็แป๋งตั๋วก๋ายข้ามือแม่ทำบุญตวยเจ้า โอ้ สาธุแม่ อนุโมทนาบุญกับแม่เน้อ สาธุเน้อ แม่ขอได้บุญอย่างสูงสุดวันหน้าวันต๋า จาติหน้าก็ขอหื้อแม่ได้ทำดีๆ ไปดีๆ เนาะ สาธุแม่ สมดังกำมักกำผาถนาเน้อ เจริญพร โยมแม่จากอำเภอแม่สวย จังหวัดเจียงฮาย โทรเข้ามาหื้อก๋ำลังใจ๋ ฝากทำบุญมาตลอดนะ ถึงแม้บ่ได้มานะฮะ ปี้น้องญาติโยมตี้ติดต๋ามฮับฟังอยู่เน้อ เวลาเหลือแหม 27 นาที 28 นาทีนะฮะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร กราบไหว้สาท่านพระอาจ๋ารย์เจ้า โอ้ สาธุโยมแม่ สัญญาณเป๋นใดพ่อง เจ้า ฟังท่านอยู่เน้อ ชัดเจนดีนะเจ้า โยมแม่ฟังจากตางใด ฮะ ฟังอยู่ตี้ไหน ฟังวิทยุเจ้า ฟังอยู่บ้านใดโยมแม่ ฟังอยู่บ้านใด ได้ยินตี้มันดังสักเท่าสักเท่าหนู อ๋อ บ่ค่อยชัดเจนเนาะแม่เนาะ อนุโมทนาบุญกับแม่เนาะ เจ้า มันบ่ได้ยินถี่ ยังขอโทษค่ะ มันบ่ค่อยชัดเจน อ๋อ แต่วิทยุชัด ปัญหาสุขภาพบ่ค่อยเท่าไหร่ อ๋อ แต่วิทยุฟังชัดเจนอยู่เนาะแม่เนาะ เจ้า ชัดเจนดีแล้วเจ้า โอ้ สาธุโยมแม่ แม่ฟังอยู่ตี้ไหนก็ อยู่ตางใดก็ เจ้า อ๋อ อนุโมทนาบุญกับโยมแม่เนาะ เจ้า ไหว้สาเจ้า สาธุนะโยมแม่นะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญ เวลาเหลือหันอยู่เน่อ ท่านผู้ฟังเน่อ เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า ไหว้สาเจ้า อ๋อ สาธุโยมแม่ดอยสะเก็ดนะ เป๋นอย่างใดพ่องสัญญาณวันนี้โยมแม่ สัญญาณดีเจ้า ได้ฮับกาแฟแล้วเน่อแม่เน่อ เอามาชงแล้ว ปะโถ นะ ได้ฉันเรียบร้อยแล้ว อาจ๋ารย์สมชาติเอามาหื้อแล้ว เออ อนุโมทนาบุญกับโยมแม่เน่อ นะ ลำก่อเจ้า ใจ๊ได้โยมแม่ ใจ๊ได้ มันต้องตื่นเจ๊าอะ ตี 3 ตี 2 เนี่ย ต้องตื่นมา ถ้าบ่มีกาแฟนี่แย่เลยนะ โยมแม่ได้มาจ้วยกั๋นนะ หื้อสมองมันแล่นเนาะ ได้มาเตสน์มาบรรยาย บอกกล่าวญาติโยม เอาธรรมะมาหื้อ นี่เป๋นมหากุศลเนาะ อัน ถ้าเฮาบ่ใส่พวกวิตามินน้ำตาล เฮาก็กิ๋นเพียวๆ อะ แม่นละ ตึงวันนี้บ่ได้ใส่คอฟฟีนเมด บ่ได้ใส่น้ำตาล เป๋นกาแฟดำเนาะแม่เนาะ เจ้า กิ๋นแล้วมันดี เพราะว่าตี้มันลุร่างก๋าย ตี้มันอ้วน ตี้มันเป๋นปัญหานี่ย้อนคอฟฟีนเมดกับน้ำตาลนะ เจ้า ตั๋วกาแฟแต๊ๆ เนี่ยมันเป๋นยา มันสุดยอดละ โดยมากก็จะกิ๋นเพียวๆ น่ะเจ้า ใจ้ ใจ้ กิ๋นเพียวๆ เนี่ยดีมาก เพราะกาแฟสดอย่างอี้มันต้องชงแบบนี้ มันถึงจะลำเนาะแม่เนาะ เจ้า ถ้าเฮาจะใส่น้ำผึ้งก็ได้ อ๋อ ใส่น้ำผึ้งเข้าไปเนาะแม่เนาะ เจ้า หื้อมันมี ถ้าเฮาบ่ใส่ก็เฮาก็เพียวๆ นั่นน่ะ หื้อมันมีรสหวานเหียน้อยก็จะดีเหมือนกั๋นเนาะ อย่างนั้นน่ะ เออ เจ้า โอ้ ปอดีมีหลายขวดอยู่ น้ำผึ้งเปิ้นเอามาตานเยอะอยู่ เดี๋ยวจะลองเอาเยาะผ่อเนาะ เจ้า ลองเอาค่ะเจ้า เออ เอา อนุโมทนาบุญกับโยมแม่เน่อ ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า สาธุ สาธุ เจริญพร โยมแม่จากเทพเสด็จ ดอยสะเก็ด เจียงใหม่ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แม่คำนวณมาฟังตางเฟซบุ๊กแล้ว ต้องอนุโมทนาบุญตวย มีคุณโยมจื้อภาษาอังกฤษนะ คุณโยมอะหยังอะ จันยาอีกอะฮะ จุยา จันยาเนี่ย แหมคนนึ่งเข้ามาฟังอยู่ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจริญพร เจ้า สาธุ โยมแม่หรี่วิทยุน้อยนึ่งเน่อ พอดีเสียงมันอันสะท้อนนะ ดังอ่องอ่องอ่องนะ คือหรี่วิทยุแล้วก็ฟังตางโทรศัพท์เน่อแม่เน่อ สัญญาณมันจะชัด โยมแม่ฟังจากตี้ไหน จากสันกำแปงเจ้า โอ้ ปี้น้องสันกำแปงเจียงใหม่ สัญญาณเป๋นใดพ่อง ชัดเจนดีก่อ เจ้า ชัดเจนเนาะแม่เนาะ ใจ๋เน่อ โอ้ สาธุ หื้อก๋ำลังใจ๋กั๋นเนาะแม่เนาะ อนุโมทนาบุญกับแม่ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ สาธุ เจริญพรนะ สาธุนะ โยมแม่โทรมาจากสันกำแปง หื้อก๋ำลังใจ๋กั๋น ญาติโยมตี้จะโทรเข้ามาเน่อ นึ่ง อยู่ไก๋จากวิทยุ หรือว่าหรี่วิทยุหื้อน้อยตี้สุด สอง ฟังตางโทรศัพท์นะ เพราะว่าสัญญาณโทรศัพท์นี่มันจะชัดเจนกว่าหมู่ แต่ถ้าญาติโยมเปิดวิทยุตวย ฟังตางโทรศัพท์ตวยเนี่ย เสียงมันจะสะท้อนเข้าไปในรายการ คนฟังก็จะบ่ได้ยินอะหยังนะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ สาธุ มาแล้ว โยมจากอำเภอแม่ริม กั๋นลุ้นในใจ๋ว่า เอ๊ะ วันนี้จะมาตั๊กตายกั๋นก่อหาอี้นะ มาจากครับ ผมบ่ลืมสักอย่างเลยครับ ผมมาตึงวันครับเนาะ โอ้ สาธุ จื้นใจ๋ อนุโมทนาบุญคุณโยมนะ ตี้ติดต๋ามฮับฟังตลอดตลอด และโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ โอ้ ดีครับเนาะ โอ้ ขอบคุณครับ สาธุ อนุโมทนาบุญ หล่อเทียน ผมฟังแล้วผมม่วนข นาดเลยครับ อ๋อ ฟังตางไลฟ์สดตวยเนาะ โอ้ ฟังตางไลฟ์ตวยครับเนาะ โอ้ ม่วนขนาดเลยครับเนาะ หล่อเทียนสถาบันธรรมาภิวัฒน์นะครับเนาะ จัดได้อย่างยิ่งใหญ่ครับเนาะ ม่วนอกม่วนใจ๋ แต่เหนื่อยหน้อยนึ่ง แต่ว่ามันภูมิใจ๋เนาะ มันได้บุญใหญ่บุญหลวงเนาะป้อเนาะ นะ ครับ อัน ได้บุญใหญ่เลยครับเนาะ ได้จัดหนักเลยครับ ถามคนเฒ่าวันจัดงานว่า ป้อเหนื่อยก่อ โอ้ หันคนมากิ๋นมาตานวันนี้หายเหนื่อยเป๋นปิ๊ดทิ้งเนี่ยนะ โอ้ มันเป๋นยาปากนึ่งเลยเนาะป้อเนาะ นะ ก็ใจ๊เป๋นตี้จอดรถได้แล้ว เพราะว่าต๋อนนี้ใหญ่ท่วมหัวหมดแล้วนะ เออ แหมหน้อยนึ่งจะได้ฮ่มได้เย็นละ จะได้ใจ๊ประโยชน์มันนักหลาย เพราะว่าต๋อนนี้มันยังน้อยอยู่ แต่ว่าถ้ามันฮ่มเย็นเมื่อใดมันจะเย็นเนาะป้อเนาะ ครับผม ครับ โอ้ อนุโมทนาบุญกับป้อเน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา ครับ นมัสการครับ สาธุ โยมป้อโทรมาจากอำเภอแม่ริม แฟนพันธุ์แท้นะ โทรเข้ามาหื้อก๋ำลังใจ๋ เหลือเวลาแหม 17 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร พระอาจารย์สาธิต อ๋อ สาธุ แม่ครูลาวัลย์ กุยคำ เจริญพร ขอชื่นชมยินดีอย่างที่สุดเลยในความสำเร็จของโครงการหล่อเทียนนะเจ้า สาธุ แม่ต้องอนุโมทนาบุญกับแม่ครูตี้แต่งเพลงตึงเปิดตึงปิดงานเนาะ ฟังกั๋นแล้วจื้นอกจื้นใจ๋แต๊ๆ ตะกี้ก็เปิดก่อนเปิดรายก๋าน เดี๋ยวจบรายก๋านจะเปิดแถม ตั้งแต่จุดประสงค์ต้นทาง กลางทาง จนปลายทาง แม่ครูชื่นชมในความสำเร็จอันงดงามของปฐมโครงการของอันพระนักจัดรายการ โดยการนำของท่านพระครูอภิวัฒนวิกรม แล้วก็พระนักจัดรายการ ตลอดจนท่านสาธิตที่เป็นกำลังสำคัญที่สุดในงานนี้นะเจ้า โอ้ สาธุ อนุโมทนาบุญ ได้บุญกั๋นถ้วนหน้าทุกคนเลยเนาะแม่เนาะ ก็เลยถ่ายทอดออกมาเป็นเสียงเพลง นะ มันก็เลยเป็น รายการนี้นะเจ้า เป็นบุญเป็นกุศลด้วยเนอะ สาธุ แม่ครู อนุโมทนาบุญกับแม่ครูเนอะ สาธุเจ้า สาธุ เจริญพรนะ แม่ครูลาวัลย์ กุยคำ ก็เป๋นแหมคนนึ่งตี้สำคัญ เปิ้นฟังหมู่เฮาเนาะ แล้วก็เปิ้นดูเอกสารตี้อาตมาภาพเอาออกเอาลงเนี่ย ตวยเฟซบุ๊ก แล้วเปิ้นก็ไปแต่งเพลงนะ รจนาเนาะ แต่งเพลงมา เปิดหื้อญาติโยมฟังกั๋นในงาน ก่อนงาน หลังงาน ขณะงาน หลายเพลงเนาะ เป๋นตี้ม่วนอกม่วนใจ๋ ต้องอนุโมทนาบุญ เนี่ย มีก๋ำลังอันใดเฮามาจ้วยกั๋นเนาะ ก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังสติปัญญา ก๋ำลังอะหยัง เฮาก็จ้วยกั๋น ก๋ำลังใจ๋กั๋น เอี้ย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า กราบไหว้สาเจ้า แม่น้อยเจ้า โอ้ สาธุ มาแล้วแม่น้อย วันนี้มีอะหยังจะมานำเสนอพ่อง เจ้า ไว้อาลัยนะเจ้า เดี๋ยวมันมีแปดตอน ตอน 4 นาที แต่ยายเอาแค่บ่ถึง 2 นาทีนะเจ้า อ้าว เจิญเลยโยมแม่ เจิญเลย เจ้า คนเฮามนุษย์ในโลกสากล เกิดมาเป็นคนบ่พ้นต๋ายจาก เลยนา จักเป๋นเศรษฐียาจกราชา บ่รอดต๋ายก้าเน่อเจ้า รวยจ๋นบ่ไหว มั่งมูลตุ้มเต้า ก็บ่รอดเจ้าแลนา เจ้าฟ้าภัสสระ อิทธิยาภา สิ้นพระชนม์ลาไปแล้วเน่อเจ้า เสด็จสวรรคาลัยเต็งเต้า สวรรค์เจ้าวิมาน ไปเป๋นนางฟ้าเข้าเมืองนิพพาน สวรรค์วิมานเปิดฮับเน่อเจ้า สุดจะอาลัยในใจ๋โศกเศร้า อาลัยหาเจ้าแลนา คนไทยตึงโลกโศกเศร้าโศกา แถมได้กาจักลืมได้เจ้า สมเด็จปู่ย่ารอถ้าอยู่เฝ้า เจิญขึ้นไปเฝ้ารอ เจิญขึ้นไปเจ้ารอหา ขึ้นสู่สวรรค์วิมานจั๊นฟ้า บ่ต้องห่วงหาชาวประชาชน จักทำบุญหาแผ่บุญกุศล บุญบันดาลดลส่งบนจั๊นฟ้า ไป ประตู๋สวรรค์จงเปิดรอถ้า พระเจ้าองค์พระจักขึ้นไปเฝ้า ก็ผ่านไปแล้ว 12 วันเจ้า ก็ยังโศกเศร้ากั๋นอยู่เน่อนาย วิญญาณไปสู่สวรรคาลัย บ่ต้องห่วงใยจาวไทยเน่อเจ้า สาธุ ไหว้สาเจ้า อนุโมทนาบุญ สาธุนะ กับแม่น้อยกาดนัด ตี้เอากลอนไว้อาลัยนะ อันเจ้าฟ้าเจ้าแผ่นดินพระราชวงศ์ตี้ได้เปิ้นพิพักษ์ตักไสสิ้นชีพไปนะฮะ พอดีมีสายเข้ามาสายนึ่ง เอาหลุดไป โทรเข้ามาใหม่เน่อ ญาติโยมเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ตี้เบอร์ 064 125 4122 064 125 4122 นะฮะ เวลาเหลือแหมประมาณสัก 13 นาที ได้แหมจั๊ดหลายสายนะฮะ วันนี้อู้สองเรื่อง เรื่องแรกก็คือเรื่องของก๋านหล่อเตียน ซึ่งบ่ละมวลเรียบร้อย เรื่องตี้สองก็อู้เถิงเรื่องคนดีเจ็ดประก๋าน เจ็ดหลักนะฮะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร กราบนมัสการนะ แม่ฟังอยู่เน่อ โอ้ สาธุ แม่สุแก้ว คำอ้วน สารภี เจียงใหม่เนาะ เจ้า โอ้ อาจ๋ารย์ เอาเป๋นเพลงอันนั้นตี้ของอาจ๋ารย์นะ เอาเปิดเอาไว้เป๋นอันไตเติ้ลของรายก๋านเฮาเลยนะเจ้า ได้ฟังปอม่วนก่อโยมแม่ ม่วนเจ้า เข้าใจ๋ดี โอ้ สาธุ อนุโมทนาบุญกับแม่สุแก้ว คำอ้วนเน่อ เจ้า ประเดี๋ยวแม่ก่ำลังเอาเก็บดอกยางต๋ามก๊อไม้บ้านแม่แล้วนะ เพาะไว้ก่อนเน่อแม่ เดี๋ยวจะเอามาปลูกเน่อ จะต้องก๋านนักอยู่โยมแม่ เจ้า ต้องก๋านนักอยู่ เจ้า อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ เจ้า แม่สุแก้ว คำอ้วนนะ อยู่สารภี เจียงใหม่ เปิ้นก่ำลังเก็บดอกยางมาเพาะไว้ เดี๋ยวอาตมาภาพจะเอามาปลูก ญาติโยมคงจะหันน่ะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์อะ 38 ไร่ ตี้กรมป่าไม้เปิ้นหื้อใจ๊ก็ 15 ไร่นะ อันนี้สามารถสร้างแป๋งอะหยังได้ แต่หลังจากนั้นไปก็ปลูกเก๊าไม้อย่างเดียว อาตมาภาพเป๋นคนหุมปลูกเก๊าไม้ ท่านผู้ฟัง เป๋นคนตี้บ่ค่อยชอบสร้างอะหยังนักนะ สร้างคน สร้างโลกหื้อมันน่าอยู่ อันเนี้ยมันเป๋นสิ่งตี้เป๋นมหากุศล ต้องอนุโมทนาบุญกับญาติโยมตี้มาสนับสนุนมาเกื้อกูลกั๋นนะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร สาธุ ไหว้สาพระอาจ๋ารย์เจ้า แม่นิตยา จินดาปลูก บ้านแจ้งหัวลินนะเจ้า โอ้ สาธุ โยมแม่ เจริญพร สัญญาณเป๋นใดพ่องแม่ สบายดีเจ้า ฝนบ่ตกมาตลอดตาง โอ้ แวะกาดแม่เมาะนะ แม่ก็บ่เกยไปเนาะ ก็พาไปแวะกาดแม่เมาะ ปอม่วนปองันอยู่เนาะแม่ง้อ งานนี้นะ ม่วน อี่แม่สุขใจ๋นะ ได้มาทำบุญเสียเอี้ยท่าน มันบ่มีอะหยังมาสูน บ่ ได้ไปแหมเนาะ บ่มีเหล้ามียา มีหยังวุ่นวายเนาะแม่เนาะ มันสงบเนาะ มีหยังแต๊ละ ม่วนสุขใจ๋ขนาด แม่ไปเจ้านี่แม่ชอบ โอ้ เนี่ย ไปสามเตื้อนะ สามเตื้อ สี่เตื้อ ตึงเนี่ยก้า เออ ไปอะ เตื้อตี้สี่ยังมีแหมอยู่นะ เจ้า มาเนาะแม่เนาะ มาเนาะ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ สาธุ อนุโมทนาบุญกับแม่นิตยา จินดาปลูกเน่อ เจ้า สาธุ สาธุนะ เจ้า แม่นิตยา จินดาปลูก เปิ้นอยู่ในเวียงนะ แจ้งหัวริน เปิ้นมากิ๋นมาตานกั๋น โอ้ย เปิ้นว่าม่วนอกม่วนใจ๋ คนเป๋นพันเกือบ 2,000 น่ะ ท่านผู้ฟัง แต่ต้องขอบคุณนะ ปี้น้องตี้มากิ๋นมาตาน แล้วก็ตี้บ่ได้มานะ ส่งก๋ำลังใจ๋มา เสนอแนวคิดมา เนี่ยมันงามเนาะ เครือข่ายคลื่นสีขาวของหมู่เฮาอะ เรียนเจิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจ้า นมัสการเจ้า เจริญพร โยมแม่อยู่บ้านเอื้อมเนาะ บ้านเอื้อมเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องตี้บ้านเอื้อม เจ้า ชัดเจนดีก่อ ชัดเจนเจ้า โอ้ย แม่บ่ได้ไป แต่ได้ แม่เป๋นโรคหัวใจ๋ตีบ ไปไหนก็อีก อ๋อ บ่เป๋นหยังแม่ อันแม่ฟังตางวิทยุอยู่เนาะ เปิ้นถ่ายทอดสดเนาะ ฟังวิทยุตี้บ้านเจ้า อุ้ย ดีเนาะ ฟังแล้วสบายอกสบายใจ๋ อิ่มอกอิ่มใจ๋เจ้า โอ้ สาธุ เป๋นบุญ ขอบคุณจัดหนักที่มีความฮู้ความสติปัญญาหลายๆ อย่างเนาะ ขอบคุณ จะ ได้ แม่ก็หื้อก๋ำลังใจ๋เน่อ อาจ๋ารย์เจ้า สาธุ โยมแม่ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญเน่อแม่เน่อ สาธุ เจริญพร โยมแม่ฟังจากบ้านเอื้อมในเวียงลำปาง เปิ้นก็หื้อก๋ำลังใจ๋กั๋นมาตลอด เรียนเชิญเจริญพรท่านผู้ฟัง เวลาเหลือแหมประมาณ 7 นาที 6 นาที ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีคุณโยมหลายคนมาติดต๋ามฮับฟังนะ มีคุณโยมอันนะ มีขะโยมนะ โยมโต๊ะนะ บ้านสบปาดนะ มีคุณโยมสุนทรนะ อนุโมทนาบุญกับคุณโยมสุนทรเน่อ ตี้ติดต๋ามฮับฟังกั๋น ปี้น้องตี้ติดต๋ามฮับฟัง เรียนเชิญเจริญพรเน่อ โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น วันนี้มีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า สา อนุโมทนาเน่อ บุญตี้อันได้หล่อเตียนแม่บ่ได้ไปสักกำเลยเจ้า บ่เป๋นหยังแม่ ส่งก๋ำลังใจ๋ ร่วมอนุโมทนาบุญกั๋นมาได้บุญเต๋มหมดเลยโยมแม่ อ๋อ แม่ก็อันเนี้ยก็พร้อมไปแล้วเนาะ ได้ เตียน 100 กับน้ำ 200 เป็นก็อันครูพัชรพันธ์นะเจ้า โอ้ ได้ฮับแล้วโยมแม่นะ อนุโมทนาบุญกับโยมแม่จัดหนักตี้เกื้อกูลกั๋นเน่อแม่เน่อ อ้าว มีอนุโมทนาบุญด้วยเน่อ คนนักคนหลายเจ้าว่าเนาะ ม่วนใจ๋ดีโยมแม่ สงบดี คลื่นสีขาวนี่มาเต๊อะนะ แต่ถ้าคนอื่นนี่ถ้าจะยุ่งหน่อยนึ่ง เออ เพราะ แม่ก็ติดซอยหลวงนั่นน่ะ เออ บ่เป๋นหยังแม่ เดี๋ยวมันยังมีวันหลังอยู่เน่อ เฮามากิ๋นมาตานกั๋นแหมกำเนาะแม่เนาะ เจ้า ตอนนั้นก็ได้ไปเตียนพระเจ้าดำหัวแล้วเนาะ เออ อันนั้น ได้หันเนี่ย ได้หันอันเนี่ยก็เตียซบเต๋อ ซบเต๋อเนี่ยเนาะ เดี๋ยวมีโอกาสอยู่ เดี๋ยวมีโอกาสอยู่แม่ เดี๋ยวได้มาวันหลังอยู่เนาะ เจ้า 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 แม่อนุโมทนาบุญด้วยเจ้าพระอาจารย์นะ สาธุแม่ เจริญพรนะ โยมแม่เปิ้นตั้งใจ๋จะมา แต่ปรากฏว่าติดงานขาวดำงานศพเนาะ นะ เลยบ่ได้มาสักกำนะฮะ ท่านผู้ฟัง เวลาเหลือแหมประมาณสัก 2 นาทีเนาะ นะ เดี๋ยวจะได้ลารายก๋าน แล้วก็จะเปิดเพลงของแม่ครูลาวัลย์ กุยคำ งานเพลงขอบคุณ ขอบอกขอบใจ๋ในก๋านหล่อเตียนเข้าพรรษา ปี้น้องญาติโยม มีคนติดต๋ามฮับฟังนะ มีคุณโยมสบปาดเนาะ นะ ตี้ฟังกั๋นอยู่ ต้องอนุโมทนาบุญตวย แล้วก็ตี้โทรเข้ามาร่วมอู้ร่วมเอยกั๋นนะฮะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจริญพร เจ้า สาธุ เจริญพร เจ้า เจ้า โยมแม่สงกรานต์บ้าน เอ่ย อย่างลำปางนะเจ้า เจ้า แม่อยากได้ฮูปตี้ว่าพุทธเจ้าเปิ้น อ๋อ ตี้หลวงป้อ หลวงปู่ดอยเอามาหื้อฮ่วมทำบุญเนาะแม่เนาะ นะ เจ้า เดี๋ยวแม่อยู่ตั๊ดใด โทรเข้ามาหลังรายก๋านแหมกำ ได้จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะไปแอ่วหาเนาะแม่เนาะ เจ้า เดลิเวอรี่ส่งตรงถึงตี้อ่ะ เจ้า แม่ได้ฮอมตังค์ หื้อน้องสาวโอนตังค์ไปหื้อฮอมตี้หล่อเตียนเข้าพรรษานั่นเจ้า โอ้ สาธุ อนุโมทนาบุญ ได้ฮับแล้วโยมแม่ นะ เจ้า เดี๋ยวอันโยมแม่โทรมาจังจากเลิกรายก๋านแล้ว แล้วก็เดี๋ยวจดเอาลายหมายเอาจื้อ แล้วก็จะไปหาตี้บ้านเอาฮูปไปหื้อนะโยมแม่เนาะ นะ เจ้า โอ้ สาธุ เจริญพร นะ สาธุ นะฮะ เจ้า อันพอดีหลวงปู่ดอย อาจ๋ารย์พระครูปฏิภาณธรรมทิน เปิ้นเอาฮูปพระนักจัดรายก๋านมา แล้วก็มาเปิดหื้อปู๋จา 20 บาท 20 บาท เอาปัจจัยไปบำรุงวัด เอาไปใจ๊จ่ายอย่างนั้น ก็ยังเหลืออยู่นะ ท่านใดตี้ต้องก๋านเนาะ โทรเข้ามาหลังรายก๋าน บ่โทรเข้ามาต๋อนนี้เตื้อนะ เพราะว่ามันจะเสียเวลากับก๋านจัดรายก๋านนะฮะ ผ่อกอยเวลาแล้วท่านผู้ฟัง เวลาของรายก๋านธรรมาภิวัฒน์วันนี้หมดลงแล้ว งดฮับสายจากญาติโยมตี้โทรกั๋นเข้ามาหลากหลายกั๋นก่อนเนาะ ต้องขอสุมาอภัยนะฮะ ก็วันนี้ได้มาขอบคุณขอบอกขอบใจ๋นะ ญาติโยมตี้ได้มาฮ่วมกั๋นกิ๋นกั๋นตานในก๋านหล่อเตียนเข้าพรรษา ได้หื้อธรรมะเล็กๆ น้อยๆ เจ็ดดีท่านผู้ฟัง เจ็ดหลักอะนะ คนดีต้องมีเจ็ดหลักเนี่ย มีหลักหยังพ่อง หลักฐาน หลักธรรม หลักกรรม หลักเกณฑ์ หลักการ หลักกู หลักเกิน เจ็ดหลักนี้ญาติโยมเอาไปใจ๊กั๋นเนาะ แล้วก็ท้ายที่สุดมีคุณแม่สมจันทร์ แก้วมาลานะฮะ เข้ามาติดต๋ามฮับฟังตางเฟซบุ๊กตวย ต้องอนุโมทนาบุญกับแม่สมจันทร์ แก้วมาลา ตี้นำลูกหลานมาออกเลี้ยงโฮงตาน เพราะว่าลูกหลานโยมแม่สมจันทร์ แก้วมาลา เปิ้นเปิดร้านสเต็ก อันอยู่ตี้บ้านสวนป่าแม่จาง ร้านหอมฮัก ลูกหลานเปิ้นก็ดีใจ๋ตี้คนมากิ๋นมาตาน ก็เลยเอาสเต็กน่ะมาเลี้ยงถวายเพลตุ๊เจ้านะฮะ ต้องอนุโมทนาบุญตวย เอาละท่านผู้ฟัง บุญกิ๋นบุญตาน ท่านผู้ฟังตี้ฮ่วมเกื้อกูลกั๋นมา บ่ว่าก็สละก๋ำลังทรัพย์ บ่ว่าจะเป๋นสละก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังสติปัญญา ทุกก๋ำลังตี้เกื้อกูลกั๋นหื้องานนี้สำเร็จ ตี้ได้มา ตี้บ่ได้มา ตี้ติดต๋ามฮับฟัง ตี้โอนเงินกั๋นมา ต้องอนุโมทนาบุญตวย วันนี้รายก๋านธรรมาภิวัฒน์หมดเวลาลงแล้ว อาตมาภาพต้องเอารายก๋านนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร